بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وأصحابه أجمعين، ومن استن بسنته واهتدى بهديه إلى يوم الدين، وبعد. السلام عليكم ورحمة الله وبركاته. ޙަދީޘް ކްލާހަށް އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. މިރޭ އަޅުގަނޑުމެން މި ކިޔަވަނީ އަރްބަޢޫނަ ނަވަވިއްޔާގެ ނުވަވަނަ ޙަދީޘް. މި ޙަދީޘްގަ އައިސްފަ މި އަންނަނީ، عن أبي هريرة عبد الرحمن بن صخر رضي الله عنه قال: سمعت رسول الله صلى الله عليه وسلم يقول: ما نهيتكم عنه فاجتنبوه وما أمرتكم به فافعلوا منه ما استطعتم. އަދި ބައެއް ރިވާޔަތުގަ އައިސްފަވޭ، فأتوا به ما استطعتم، فإنما أهلك الذين من قبلكم كثرة مسائلهم واختلافهم على أنبيائهم. رواه البخاري ومسلم. رواه البخاري ومسلم މީގެ މާނައަކީ އިމާމް ބުޚާރީ މުސްލިމް ރިވާކުރައްވާ ޙަދީޘެކޭ. އަދި އެއީ ޞައްޙަ ކަމުގަ އިއްތިފާޤުވެފައިވާ ޙަދީޘަކަށް ވާތީވެ ބައެއް ފޮތްތަކުގަ متفق عليه އެފަދައިން ލިޔެފަ މިވަނީ. އެހެންވީމަ އޭގެ متفق عليه އޭގެ މާނައަކީ އޭގެ ޞައްޙަކަމާ ދޭތެރޭގަ އިއްތިފާޤުވެފައިވާ ޙަދީޘެކޭ. އެހިސާބުން އޭތީގެ ޞައްޙަކަމާ ދޭތެރޭ ސުވާލު އުފެއްދުން ހުއްދަ ނުވާ ދަރަޖައަށް ގޮސްފައި ޙަދީޘެކޭ. ބުޚާރީ މުސްލިމްގަ ރިވާވެގެން. ދެން މި ޙަދީޘްގަ އައިސްފަ މިވަނީ، عن أبي هريرة، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން، عبد الرحمن بن صخر. މީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ނަން ކަމުގަ ވާތީވެ މިތާގަ މިގޮތަށް އައިސްފަ ވަނީ. މިތާގަ އަޅުގަނޑުމެންނަށް އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު މަޝްހޫރުވެފައިވާ ނަން އެއީ އެކަލޭގެފާނުގެ ކުންޔާއިން. އެކަލޭގެފާނުގެ ކުންޔާއިން މަޝްހޫރުވެފައިވާ ދަރަޖައަކީ އެއީ އެކަލޭގެފާނުގެ އަސްލު ނަމާ ބެހޭގޮތުން އިޚްތިލާފު ވެފަވޭ. 30 ޤައުލަށް، 30 އޮޕީނިއަން އެބަ، 30 ނަން އެބަ އެކަލޭގެފާނުގެ އަސްލު ނަން ކަމަށް. މިތާގަ އެންމެ ބޮޑަށް ބެލެވޭ ނަން އެއީ ޢަބްދުއްރަޙްމާން ބުން ޞަޚްރު އައްދައުސީ. އެހެންވީމަ މިތާގަ ޢަބްދުއްރަޙްމާން ބުން ޞަޚްރު އެގޮތަށް އައިސްފައިވަނީ އެކަލޭގެފާނުގެ ނަން ކަމުގަ ބެލެވޭ ނަން އެއީ. އެކަމަކު މީކީ އެއް އިއްތިފާޤު ކަމެއް ނޫން. އެކަލޭގެފާނުގެ އަސްލު ނަން މި މުއައްރިޚުން ވެސް އެއީ ކޮބާ ކަމާ ދޭތެރޭގަ ވަނީ ވަރަށް ބޮޑަށް އިޚްތިލާފު ވެފަ. 30އަކަށް ނަން އެބަ އުޅޭ އެކަލޭގެފާނުގެ ނަން ކަމަށް ބެލެވޭ. އޭގެ ތެރެއިން އެންމެ ބޮޑަށް ބެލެވޭ ނަން އެއީ ޢަބްދުއްރަޙްމާން ބުން ޞަޚްރު އައްދައުސީ. އެހެން ކޮންމެއަކަސް އެއީ އެކަލޭގެފާނުގެ ނަންފުޅު. قال، އެކަލޭގެފާނު މި ވިދާޅުވަނީ، سمعت رسول الله صلى الله عليه وسلم يقول، ތިމަން ކަލޭގެފާނު އަޑުއެއްސެވީމޭ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނިކޮށް، ما نهيتكم عنه، ތިމަން ކަލޭގެފާނު ނަހީ ކުރައްވާފަވާ ކަންކަން، فاجتنبوه، ތިމަން ކަލޭގެފާނު ނަހީ ކުރައްވާފަވާ ކަންކަމުން ދުރުހެލިވާށޭ. فاجتنبوه، އެކަންކަމުން ދުރުހެލިވާށޭ. وما أمرتكم به فافعلوا منه ما استطعتم. އަދި ތިމަން ކަލޭގެފާނު އަމުރު ކުރައްވާފަވާ ކަންކަން، އެކަންކަން ކުރާށޭ ތިޔަބައިމީހުންނަށް ކުޅަދާނަވީ މިންވަރަކުން. فإنما أهلك الذين من قبلكم، އަދި އެހެނީ ހަމަކަށަވަރުން، އެހެނީ ތިޔަބައިމީހުންގެ ކުރިން އައި މީސްތަކުން ހަލާކުވެގެން ދިޔަ ހަމައެކަނި ސަބަބަކީ، كثرة مسائلهم واختلافهم على أنبيائهم. އަދި ބައެއް ރިވާޔަތްތަކުގައި އައިސްފަވާނެ، واختلافهم على أنبيائهم. ފިލި ތަފާތުކޮށް. އެބައިމީހުން ހަލާކުވެގެން ދިޔަ ސަބަބަކީ كثرة مسائلهم. އެބައިމީހުން ސުވާލު ގިނަ ކުރުމުގެ ސަބަބުންނޭ. واختلافهم على أنبيائهم. އަދި އެބައިމީހުންގެ ނަބިއްޔުންނާ އިޚްތިލާފް ވާލެއް ގިނަވުމުގެ ސަބަބުންނޭ. އެހެން މިތާ ފިލި ބަދަލުވީމަ މާނައަށް އަންނަ ބަދަލަކީ ކޮބާތޯ ވެސް އަދި ބަލާލާނަން އިންޝާﷲ. އަދި ސުވާލު ގިނަ ކުރުމަކީ އެއީ ކިހިނެއްވާ ކަމެއްކަން ވެސް އިންޝާﷲ ބަލާލާނަން. އެހެން މިތާގަ އެންމެ ފުރަތަމަ މި އަންނަނީ، ما نهيتكم عنه فاجتنبوه وما أمرتكم به فافعلوا منه ما استطعتم. ތިމަން ކަލޭގެފާނު ނަހީ ކުރައްވާ ކަންކަން ތިޔަބައިމީހުން އެކަންކަމުން ދުރުހެލިވާށޭ، ތިމަން ކަލޭގެފާނު އަމުރު ކުރައްވާފަވާ ކަންކަން ތިޔަބައިމީހުންނަށް ކުޅަދާނަވީ މިންވަރަކުން ކުރާށޭ. އެހެން މީގެން ޢިލްމުވެރިން ނަންގަވާ މިތާ ވަރަށް މުހިންމު ޤާޢިދާއެއް. އުޞޫލުލް ފިޤްހުގަ ވެސް ބޭނުންކުރާ ވަރަށް މުހިންމު ޤާޢިދާއެއް ނަންގަވާ. އެއީ މިތާގަ އަމުރުކުރި ކަންތައްތައް ކުރަންޖެހޭނެކަން އަޅުގަނޑުމެން ވެސް ދަންނަން. އަދި ނަހީ ކުރާފާ ކަންކަމުން ދުރުހެލިވާން ޖެހޭނެކަން ވެސް ދަންނަން. އެކަމަކު މިތާގަ އަންނަ ލަފްޒަކުން އެބައޮތް ވަރަށް މުހިންމު ޕޮއިންޓެއް. އެ ކޮން އެއްޗެއްބާ؟ ކުޅަދާނަވީ މިންވަރަކުން ކުރާށޭ މި އިންނަނީ. އެހެންވީމަ އެތަން އެގޮތަށް އައިސް އިނީމަ ކޮން ޤާޢިދާއެއް ނެގޭނީ؟ ދެން އަޅުގަނޑުމެންނަށް ނަބަވީ އިރުޝާދުތަކުގެ ދަޤީޤުކަން ނުވަތަ ނަބަވީ އިރުޝާދުތައް ދަޤީޤޭ މި ދަންނަވާ ޕޮއިންޓަކީ އަނެއް މައިނިއުޓް ޑީޓެއިލްސްތައް އޭގަ ހުންނަކަން. ވަރަށް ކުދިކުދި ކަންކަން ވެސް އޭގަ ހުންނަ. އެ އަޅުގަނޑުމެން ދަންނަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާފަނީ، ألا إني قد أوتيت جوامع الكلم. ތިމަން ކަލޭގެފާނަށް ދެވިގެން އެވަނީ ޖަވާމިޢުލް ކަލިމް. ވަރަށް ކުޑަކުޑަ ބަސްތަކެއް ބުނެލާގެން ވަރަށް ބައިވަރު މާނަތައް އޭގެ ތެރެއިން ނިކުންނާނެ ގޮތަކަށް ބަސްތައް ބުނުން. އެ ވެގެން ބުނެލާ އެންމެ ލަފްޒަކުން ވެސް ވަރަށް ކުޑަކުޑަ އެއްޗަކުން ވެސް ވަރަށް ބައިވަރު މާނަތައް އެބަ ނެގޭ. އެ މިތާގަ ما استطعتم ނުވަތަ ކުޅަދާނަވީ މިންވަރަކުންނޭ އައިސްފަ މިވަނީ. ދެކަމެއް ފާހަގަކުރި އެތަނު އެއްތަނުގަ އައިސްފަ މިވަނީ ކުޅަދާނަވީ މިންވަރަކުންނޭ. އެހެން ما نهيتكم عنه فاجتنبوه، ނަހީ ކުރެއްވި ކަންކަމުން ދުރުހެލިވާށޭ. އެތާކު ނެތް ކުޅަދާނަވީ މިންވަރަކުންނެކޭ. އެކަމަކު އަމުރު ކުރެއްވި ކަންކަމުގެ ވާހަކަ އައިސް މިތާގަ މިވަނީ ކުޅަދާނަވީ މިންވަރަކުން އަމުރު ކުރެއްވި ކަންކަން ކުރާށޭ. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވޭ ނަހީއަކާ އަމުރަކާ ތެރެއިން ނަހީ ވަރުގަދަވާނެ ކަމުގަ. ނަހީއަކާ އަމުރަކާ އައިސްފި ކަމުގަ ވާނަމަ އެތަނުން ނަހީ ވަރުގަދަވާނެ ކަމުގަ، އެއީ އެއް ލެވެލްއެއްގެ ދޭތި ކަމަށް ވަންޏާމު. އުޞޫލު ފިޤުހުގަ ވެސް މީގެ މައްޗަށް މި ތަޢާރުޟުވާ ބައެއް ކަހަލަ ޙާލަތްތަކުގަ މި ޙަދީޘުން މި ނެގޭ މި ޤާޢިދާ ބޭނުންކުރޭ އެ ތަޢާރުޟުގެ ޙާލަތުގަ ކަންތައް ކުރާނެ ގޮތް ނިންމަން ވެސް. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، މިސާލަކަށް ކީނަ މި ފުރަތަމަ ޙަދީޘަކާ އާޔަތަކާ ނުވަތަ ދެ ޞައްޙަ ޙަދީޘް ނުވަތަ ޞައްޙަ ޙަދީޘަކާ އާޔަތަކާ ތަޢާރުޟު ވާނެތަ؟ މި ފުރަތަމަ ނުވާނެ. ދެން ކީނަ ތަޢާރުޟުވާ ޙާލަތުގަ މި ޤާޢިދާ ބޭނުންކުރާ މި ފުރަތަމަ ތަޢާރުޟު ވެސް ނުވަންޏާ. ކީނެ ތަޢާރުޟުވާ؟ ޢިލްމުވެރިން ވިދާޅުވޭ، ތަޢާރުޟު، ބާބު ތަޢާރުޟޭ ކިޔާ އުޞޫލު ފިޤުހު ފޮތްތަކުގަ ހުންނާނެ ބޮޑެތި ބާބުތައް ލިޔުއްވާފަ. ތަޢާރުޟު ވީމަ ކަންތައް ކުރަންޖެހޭ ގޮތުގެ ބާބު، ޗެޕްޓަރ. އެއީ އަސްލުގަ ޙަދީޘަކާ އާޔަތަކާ ނުވަތަ ދެ ޞައްޙަ ޙަދީޘެއް ތަޢާރުޟެއް ނުވެއްވާނެ އަސްލަކު. އެކަމަކު އެ ބަލާ މީހާގެ ސިކުނޑި ތެރޭގަ އޭނަގެ ސިކުނޑީގެ ކޮށިކަމުން ތަޢާރުޟު ކަމަށް ފީލް ވެދާނެ. އެހެންވީމަ އެއީ ދެ ޙަދީޘެއް ނުވަތަ ޙަދީޘާ އާޔަތާ ނުވަތަ ދެ އާޔަތް ތަޢާރުޟު ވާތީކީ ނުވެ. އެކަމަކު އަނެއް އަޅުގަނޑުމެންގެ ޢިލްމުގެ ކޮށިކަމުން އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް ތަޢާރުޟު ވާހެން ހީވެދާނެ. މިސާލެއް ދަންނަވާ ކަމުގަ ވާނަމަ، މި ޤާޢިދާ ބޭނުންކުރާ އެކަހަލަ ތަޢާރުޟުގެ ޙާލަތުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާފަ އޮންނަނީ، لا صلاة بعد الفجر حتى تطلع الشمس ولا صلاة بعد العصر حتى تغرب. ނަމާދު ކުރުމެއް ނުވެޔޭ ފަތިސް ވުމަށް ފަހުގަ، އަދި ނަމާދު ކުރުމެއް ނުވެޔޭ ޢަޞުރު ނަމާދަށް ފަހުގަ. އެއީ ސުންނަތް ނަމާދުތަކުގެ ވާހަކަ. އަނެއް މި އެހެންވީމަ މި ޙަދީޘް، މީ އެއް ޙަދީޘް. ދެން އަނެއް އެހެން ޙަދީޘެއްގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، މި ޙަދީޘަކީ އިމާމު ބުޚާރީ މުސްލިމް ރިވާ ކުރާ ޙަދީޘެއް. ނަމާދު ކުރަން ނުވެ އޮންނަ ޙަދީޘް. އަނެއް ޙަދީޘަކީ އެއީ، إذا دخل أحدكم المسجد فلا تجلس حتى تصلي ركعتين. ތިޔަބައިމީހުން މިސްކިތަކަށް ވަދެއްޖެޔާމު އެތާގަ ނީށިންނާށޭ ދެ ރަކުޢަތް ކޮށްފަ ނޫނިއްޔާ. ބައެއް ރިވާޔަތުގަ އާދެ، މި ދެ ރަކުޢަތް ކޮށްފަ އިށީންނާށޭ، އެ ޢިބާރާތުން ވެސް. އެހެން މިތާގަ އެއް ޙަދީޘްގަ މިއޮތީ މިސްކިތަކަށް ވަދެއްޖެޔާމުން އަޅުގަނޑުމެން އެއަށް މި ކިޔަނީ ތަޙިއްޔަތުލް މަސްޖިދޭ ނުވަތަ މި މަސްޖިދު ސުންނަތޭ. މިސްކިތަށް ވަދެއްޖެޔާ މިކުރާ ދެ ރަކުޢަތަށް. މިސްކިތަކަށް ވަދެއްޖެޔާ ދެ ރަކުޢަތް ކުރަން މިވަނީ އަމުރު ކުރެވިފަ. އަދި ޢަޞުރު ނަމާދާ ފަތިސް ފަހުން މި ސުންނަތް ނަމާދު ކުރުން ވެސް މިވަނީ ނަހީ ކުރެވިފަ. އެހެންވީމަ، ޢަޞުރު ފަހުން ނުވަތަ ފަތިސް ފަހުން، ޢަޞުރު ފަހުން ބަލަމާ މިސާލަކަށް. ޢަޞުރު ފަހުން ޢަޞުރު ނަމާދުކޮށް ނިމުނު ފަހުން މީހަކު ގޮއްސަ މިސްކިތަކަށް ޢަޞުރު ނަމާދުކޮށް ނިންމާގެން އެހެން މިސްކިތަކަށް ވެސް ކޮންމެސް ކަމަކު މިސްކިތަކަށް ގޮއްސަ މި ވަންނަ މިސާލަކަށް ދަރުހެއް އެއްޗެއް އޮވެގެން އޭތި އަޑުއަހަން ވިޔަސް. އެހެން ވެއްޖެޔާމު އެއްކޮޅުން ބަލާއިރުގަ ޢަޞުރު ފަހުން ނަމާދު ކުރުމަކީ ނަހީ ކުރެވިފަ އެއްކަމެއް. އަނެއްކޮޅުން ބަލާއިރުގަ މި މިސްކިތަކަށް ވަދެއްޖެޔާ ދެ ރަކުޢަތް ކުރުން އެ އަމުރު ކުރެވިފަ އެއްކަމެއް. އެހެން އެތަނުން ކިހިނެއް ހަދާނީ؟ ދެ ޙަދީޘަކީ ވެސް މި އިމާމު ބުޚާރީ މުސްލިމް ރިވާ ކުރައްވާފަ ދެ ޙަދީޘް. އެހެން އެ ޙާލަތުގަ ކިހިނެއް ހަދާނީ؟ މިހާރު އެއީ އަސްލު މި ދަންނަވާ ތަޢާރުޟުގެ ޙާލަތަކީ. ތަޢާރުޟު އޭގެ ބޭރުފުށުގަ އެ ޙަދީޘްތައް އައިސް އޮންނަ ގޮތުން ސިކުނޑި ތެރޭގަ ތަޢާރުޟު ވާކަމަށް ފީލް ވެދާނެ ބަލާ މީހަކަށް. ޙަދީޘް އަދި ތަޢާރުޟު ނުވިޔަސް. އާދެ، ނަހީ އައިސް އޮތް ޙަދީޘް. މި ދެ ޙަދީޘަކީ ޞައްޙަ ކަމަށް ބަލާފިއްޔާމު، ޞައްޙަ ކަމުގައި ވެސް ސުވާލެއް ނުއުފެދޭ ވަރުގެ ދެ ޞައްޙަ ޙަދީޘް ދެ ޙަދީޘަކީ ވެސް. އެކަމަކު ވެސް މިތަނުގަ އަމުރު އޮތް ޙަދީޘަކާ އަދި ނަހީ އޮތް ޙަދީޘެއް އޮތީމަ، ޢިލްމުވެރިންގެ ތެރެއިން ޖުމްހޫރު ޢިލްމުވެރިން ބުރަވެ ލައްވަނީ، ގިނަ ޢިލްމުވެރިން ޙަނަފީ މަޒްހަބުގެ ޢިލްމުވެރިންނާ، މާލިކީ މަޒްހަބުގެ ޢިލްމުވެރިންނާ، އަދި ޙަންބަލީ މަޒްހަބުގެ ޢިލްމުވެރިންނާ، އަދި ފަހުގެ ވެސް ބައިވަރު ޢިލްމުވެރިން ބުރަވެ ލައްވަނީ އެތާގަ. ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އެތާގަ މި ނަހީގެ ޙަދީޘަށްވުރެ، އަމުރުގެ ޙަދީޘަށްވުރެ ނަހީގެ ޙަދީޘަށް ޢަމަލު ކުރުން މާ އައުލާކަން ބޮޑު ކަމުގައި. މި ޙަދީޘަކީ މި އެ ދޭތީގެ ތެރެއިން ކޮން އެއްޗަކަށްތޯ ޢަމަލު ކުރާނީ، ކޮން އެއްޗެއް ގޮތް ގޮތަށްތޯ ބޮޑަށް ބުރަވާނީ ބަލަން ބޭނުންކުރާ ޤާޢިދާ މި ނަގަނީ މި ޙަދީޘުން. ނަހީ ވަރުގަދަވާނެކަން އަޅުގަނޑުމެންނަށް މި ޙަދީޘުން އެނގޭތީވެ. އެހެންވީމަ، މި ޙާލަތުގަ ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވަނީ ނަމާދު ނުކޮށް މިސްކިތުގަ އިށީންނާނީ ކަމުގައި މި ޙަދީޘަށް ބިނާކޮށްފަ. މި ޙަދީޘުން އެ ދެ ކުރިން މި ޛިކުރުކުރި ދެ ޙަދީޘްގެ ތެރެއިން ތަރްޖީޙު ކުރާނެ ނުވަތަ މައްޗަށް ނަގާނެ ކޮން ބޮޑަށް ބުރަވާނެ ކޮން އެއްޗަކަށްކަން މި ނިންމަނީ މި ޙަދީޘަށް ބަލާ. އެހެންވެ އެއީ މި ޤާޢިދާގެ މި ތަޠްބީޤެއް ނުވަތަ އެޕްލައިޑް އެގްޒާމްޕަލްއެއް. އެހެންވީމަ، މި އަޅުގަނޑުމެންނަށް އަމުރަކާ ނަހީއަކާ އައިއްސިޔާ މިތަނުން ނަހީ އިސްވާ ގޮތް ފެނިގެންދާ ޙާލަތެއް. އަދިވެސް މި އަމުރާ ނަހީގެ ބާބުގަ ސަލަފުއް ޞާލިޙުންގެ ބަސްފުޅުތަކަށް ބަލާލާފިއްޔާ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ވަރުގަދަ ބަސްތައް ފެނިގެންދާނެ. ޢިލްމުވެރިން ވިދާޅުވޭ، يؤخذ منه أن النهي أشد من الأمر، لأن النهي لم يرخص في ارتكاب شيء منه، والأمر قيد بحسب الاستطاعة. ޢިލްމުވެރިންގެ ބަސްފުޅެއް މީ، މި ޙަދީޘުން ނެގޭ ނަހީ ވަރުގަދަވާނެކަން އަމުރަށްވުރެ. އެހެނީ ނަހީއަށް ތަބާވުމުގަ ނުވަތަ ނަހީ ކުރެވިފައިވާ ކަމަކުން ދުރުހެލިވުމުގަ އެއްވެސް ކަހަލަ ތަރުޚީޞެއް ނުވަތަ ރުޚްޞާއެއް ލުއިފަސޭހަކަމެއް ދެވިފަ އޮތް ވާހަކައެއް މި ޙަދީޘްގައެއް ނެތޭ އައިސްފަކައެއް. އެހެނެއްކަމަކު އަމުރަށް ތަބާވުމުގަ ކުޅަދާނަވީ މިންވަރަކުން އައިސްފަވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ ނަހީ ކުރެވިފައިވާ ކަންކަމުން ދުރުހެލިވުމުގަ ނުކުޅެދޭ މީހަކަށް ވެސް ނަހީ ކުރެވިފައި ކަމަކުން ދުރުހެލިވެވިދާނެ. އޭނަގެ ހަށިގަނޑުތައް ގުނަވަނުން ކުރާ މަސައްކަތެއް އެކަށް ބޭނުމެއް ނުވާނެ. އެހެނެއްކަމަކު އަމުރެއް އަދާ ކުރެވޭނީ އެ މީހެއްގެ ކުޅަދާނަ ކަމެއް ހުރެގެން. އެހެންވީމަ އޭތި އެއަށްވުރެ ނަހީން ދުރުހެލިވުން މި ވަރުގަދަވަނީ. އަދިވެސް ޢިލްމުވެރިން ވިދާޅުވާ ބަސްފުޅެއް އެއީ، الأعمال البر يعملها البر والفاجر، وأما المعاصي فلا يتركها إلا الصديق. ހެޔޮ ޢަމަލުތައް ކުރެވޭނެ البر والفاجر. ހެޔޮލަފާ ޞާލިޙު މީހުންނަށް ވެސް އަދި ނުބައި ނުލަފާ މީހުންނަށް ވެސް ހެޔޮ ޢަމަލުތައް ކުރެވިދާނެ. އެހާ އުނދަގޫ ކަމެއް ނޫނޭ. ހެޔޮ ޢަމަލުތައް ކުރެވިދާނެ ނުބައި މީހަކަށް ވެސް، އަދި ރަނގަޅު މީހަކަށް ވެސް. އެހެނެއްކަމަކު ނުބައި ކަންކަމުން ދުރުހެލިވެވޭނީ ހަމައެކަނި ހެޔޮ މީހަކަށޭ. وأما المعاصي فلا يتركها إلا الصديق. ޞިއްދީޤުގެ ދަރަޖާގަ ހުންނަ ނުވަތަ ހެޔޮ މީހަކަށް، ހެޔޮ ކަންކަމުގަ ކުރިއަރާ ދާ މީހަކަށް ނޫނިޔާމު ނުބައި ކަންކަމަކުންނެއް ދުރުހެލިއެއް ނުވެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ ބައެއްކަހަލަ ހެޔޮ ކަންކަން، ބައެއް މީހުން އެމީހުން ކުރާ ނުބައި ކަންތައްތައް ކުރީމަ އޭގެން އެ ފީލްވާ، ގިލްޓީ ފީލްވާ ފީލްވުން ދުއްވާލަން ވެސް ކުރާނެ ކޮންމެސް ވަރަކަށް ހެޔޮ ކަންކަން ވެސް. ނުބައި ފާފަތަކަށް އަރާގަންނަ މީހަކު، ނުބައި ކަންކަމަށް ވެސް ސްޕެންޑް ކުރާ މީހެއް، މިއުޒިކް ޝޯތައް ބާއްވާ މީހުން ގޮސް އެކި ކަހަލަ ކަންކަމުގެ ތެރޭގަ އުޅޭ މީހަކު އޭނަ ގިލްޓީ ފީލްވީމަ އޭނަ ޞަދަޤާ ވެސް ދީފާނެ އޭނަގެ ލާރި. އެއީ އޭނަ އެއްކަލަ ދެން ހިސާބުން އޭނަ ފީލް ކުރެވޭނެ ކޮންމެސް ވަރަކަށް މިހާރު ވަރަށް ރަނގަޅަށޭ މި އުޅެވެނީ. އެހެންވީމަ ދެން އަދި އިތުރަށް އަދި ކޮންމެސް ވަރަކަށް ފާފަކޮޅެއް އަދިވެސް ކޮށްލެވިދާނެ. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް ހެޔޮ ކަންކަން ކުރުމާ އެކު ނުބައި ކަންކަން ކޮށްފާނެ. އެކަން އެގޮތަށް ކުރަންޏާ އަދި އެމީހާ ރަނގަޅެކޭ ނޫން އޭގެ މާނަ. އެކަމަކު ނުބައި ކަންކަމުން ދުރުހެލިވެވޭނީ ހަމައެކަނި ރަނގަޅު މީހަކަށޭ. އެހެންވީމަ މީގެން އަޅުގަނޑުމެން ނަގަންޖެހޭ ކަމެއް. އަދިވެސް މި ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ބަސްފުޅަކަށް ބަލާލާއިރުގަ އެކަމަނާ ވިދާޅުވަނީ، من سره أن يسبق الدائب المجتهد فليكف عن الذنوب. އެމީހަކު ގަދައަޅާ މަސައްކަތްކުރާ، ހާޑް ވޯކިން އަދި ކޮންޓިނިއުއަސްކޮށް މަސައްކަތްކުރާ، الدائب އެއީ ކޮންޓިނިއުއަސްކޮށް ދެމިހުންނަ ގޮތެއްގަ މަސައްކަތްކުރާ، المجتهد ހާޑް ވޯކިން ގަދައަޅާ މަސައްކަތްކުރާ، ހެޔޮކަންކަމުގަ ކުރިއަރާދާ ގަދައަޅާ ގިނަ ދުވަހަށް ދެމިގެންދާ ފަދަ ގޮތަކަށް މަސައްކަތްކުރާ މީހެއް. އެފަދަ މީހަކަށްވުރެވެސް ކުރިއަރާ ދާން ބޭނުން ކަމުގަ ވާނަމަ، ހެޔޮކަންކަން ކުރުމުގަ އެންމެ މުހިއްމު ދެ ކަންތައް މީ. މިކަން ވަރަށް ވަރުގަދައަށް ކުރުމާ އަދި އެކަމުގަ ކޮންޓިނިއުއަސްކޮށް ދެމިހުރުން. މި ދެ ކަންތައް ވެސް ވަރުގަދައަށް ހެޔޮކަންކަން ކުރުމުގަ މި ދެ ކަންތަކުގަ ވެސް ދެބައިގަ ވެސް ކުރީގަ އުޅޭ މީހެއް. އެކަހަލަ މީހަކަށް ވުރެވެސް ކުރިއަރާ ދާން ބޭނުމިއްޔާމުން ކިހިނެއް ހަދާށޭ އެކަމަނާ ވިދާޅުވަނީ، فليكف عن الذنوب. އެމީހަކު ފާފަތަކުން ދުރުހެލިވާށޭ. އެހެންވީމަ، ކޮންޓިނިއުއަސްކޮށް ވަރަށް ވަރުގަދައަށް ހެޔޮކަންތައްތައް ކުރާ މީހަކަށް ވުރެވެސް ކުރިއަރާ ދެވިދާނެ ފާފަތަކުން ދުރުހެލިވެގެން. އެއީ ކޮންޓިނިއުއަސްކޮށް ވަރަށް ބައިވަރު ހެޔޮކަންތައްތައް ކުރާ މީހެއް ވެސް ފާފަތައް ކުރާ ކަމުގަ ވަންޏާމުން ކިހިނެއް ވާނީ؟ އޭނަ ކުރާ ހެޔޮކަންތައްތައް ފުހެވިގެން ވެސް ހިނގާދާނެ. އެ ކުރާ ފާފަތަކުގެ ސަބަބުން ހެޔޮކަންތައްތައް ގެއްލިގެން ހިނގާދާނެ. އަޅުގަނޑުމެން ދަންނަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފަ ފަދައިން، إن الحسنات يذهبن السيئات. ހެޔޮކަންކަމުގެ ސަބަބުން ނުބައި ކަންތައްތައް ފުހެވިގެންދޭ. ހަމަ އެގޮތަށް ބައެއްކަހަލަ ނުބައި ކަންކަމުގެ ސަބަބުން ހެޔޮކަންތައްތައް ވެސް ފުހެވިގެންދާނެ. ބައެއްކަހަލަ ނުބައި ކަންކަމަކީ، އެ ކަމެއް ކުރުމުގެ ސަބަބުން އެމީހާ ކުރި ހެޔޮ ކަންތައްތައް އެ ނުކުރާ ކަމެކޭ އެއްވަރުވެގެންދާ ކަމެއް، އެއްކޮށް ބާޠިލުވެގެންދާ ކަމެއް. އޭގެ ބައެއްކަހަލަ މިސާލުތަކަށް ބަލާލާ ކަމަށް ވަންޏާމުން، މީހަކު ޞަދަޤާތެއް ދިނުމަށް ފަހުގަ ދެން އޭތީގެ ކަލަގޮވާ ކަމަށް ވަންޏާމު، އޭތީގެ ވާހަކަ އަނެއް މީހާ ކަޑަވާ ގޮތަށް ދައްކާ ކަމަށް ވަންޏާމު، އެ ކަމުގެ ސަބަބުން އޭނަ ދިން ޞަދަޤާތް އެއްކޮށް ބާޠިލުވެގެންދާނެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވަނީ، لا تبطلوا صدقاتكم بالمن والأذى. ތިޔަބައިމީހުންގެ ޞަދަޤާތްތައް ބާޠިލުކޮށް ނުލާށޭ ކަލަގޮވާގެން. އެކަން ދީފަ ދީފީމޭ ކިޔާގެން. އެ އަނެއް މީހާ ކޮބާ މީނަ އެއްޗެއް ދިނީމެއްނު ހެއްޔޭ، އެއްކަލައިރު ދިނީމެއްނު ހެއްޔޭ، އެހެންވީމަ ދެން މީނަ ކަމެއް ކޮށްދޭށޭ، މީނަ ފަހަރަކު މީނަ ކަމެއް ކުރީމެއްނު ހެއްޔޭ، މިކަން މިހެން ހަދާށޭ ކިޔާ. އެ ކަން ކޮށްފަ އައިސް އެ ކަމުގެ ވާހަކަ އަނެއް މީހާ ކަޑަވާ އުސޫލުން ދައްކާ، އަނެއް މީހާ ޖެއްސުމަށް ނުވަތަ ދެރަވާ އުސޫލުން ދައްކާގެން، އެ ކަމުގެ ސަބަބުން އޭނަ ދިން އެތީގެން ލިބޭ ސަވާބުތައް ބާޠިލުކޮށް ނުލާށޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގެންދޭ އެގޮތަށް ކަލަގޮވީމަ އޭނަ ކުރާ އެއްކަލަ ކުރި ހެޔޮ ޢަމަލު އެއްކޮށް ބާޠިލުވަނީކަން އެ ކުރި ނުބައި ޢަމަލުގެ ސަބަބުން. އެހެންވީމަ މި ނުބައި ކުރެވި ނަހީ ކުރެވިފައި ކަމުން ދުރުހެލިވުން މާ މުހިއްމު އެބަވޭ އެއްކަލަ ހެޔޮ ކަންތައް ކުރުމަށްވުރެ ވެސް. އެ ކުރި ޞަދަޤާތަކީ ހެޔޮކަމެއް، އޭގެ ސަބަބުން އަޖުރު ލިބޭނެ ކަމެއް. އެ އަމުރު ކުރެވިގެންވާ ކަމެއް. އެ އަމުރަށް ތަބާވީމަ ލިބޭ ފައިދާ އެއްކޮށް އެބަ ގެއްލިގެން ދޭ، އޭގެ އަޖުރު އެއްކޮށް ބާޠިލުވެގެން ނުކުރާ ކަމެކޭ އެއްވަރުވެގެން އެބަދޭ. އަދި ބައެއްފަހަރު ފާފަޔާ ދިމާލަށް އެބަދޭ، އޭނަ ނުބައިކޮޅު އެބަ ބަރުވެގެން އެބަދޭ. އެއަށްފަހުގަ ދެން އެ ނަހީ ކުރެވިފަވާ ކަމަށް އޭނަ އަރާގަތުމުން ދުރުހެލި ނުވެވުނީމަ. އެހެން މީގަވެސް މި ނަހީން ދުރުހެލިވުމުގެ މުހިންމުކަން އެބަ އެނގިގެންދޭ. އެހެންވެ މިހިން މިގޮތަށް ބައިވަރު ހެޔޮކަންތައްތައް ކުރާ މީހަކަށްވުރެ ވެސް އަޅުގަނޑުމެން ކުރިއަރާ ދެވިދާނެ އަޅުގަނޑުމެން ނަހީ ކުރެވިފަވާ ކަންކަން އެކަންކަމުން ދުރުހެލިވެވިއްޖެޔާ. އަދިވެސް ހެޔޮކަންތައްތައް މިސާލަކަށް ބަލަންޏާމު ރޯދަ ހިފާ، ޞަދަޤާތްދީ، ޒަކާތްދީ، ނަމާދުތައް އެތައް ބައިވަރު ނަމާދުތަކާ މިހެން ގޮސް ބައިވަރު ހެޔޮކަންތައްތައް ކުރާ މީހަކު ވެސް އޭނަ ނަހީ ކުރެވިފަވާ ކަންކަމުން ބައެއްކަހަލަ ކަންކަމުން ދުރުހެލި ނުވެއްޖެޔާ އޭނަ ނަރަކަޔަށް ވެސް ވަންނަން ޖެހިދާނެ. އެގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، أتدرون من المفلس؟ ތިޔަބައިމީހުން ދަންނަން ހެއްޔޭ ބެންކްރަޕްޓް ވެފައިވާ، ބަނގުރޫޓް ވެފައިވާ މީހަކީ ކޮބާކަން؟ އަލްމުފްލިސް އެއީ ބެންކްރަޕްޓް ވެފައިވާ މީހާ، ބަނގުރޫޓް ވެފައިވާ މީހާ. ޞަޙާބީން ވިދާޅުވަނީ، المفلس فينا يا رسول الله من لا درهم له ولا متاع. އަހަރުމެންގެ ތެރޭގަވާ މުފްލިސަކީ، ބެންކްރަޕްޓް ވެފައިވާ މީހަކީ، އެމީހެއް އަތުގަ އެއްވެސް ދީނާރެއް ދިރުހަމެއް މުދަލެއް ނުވާ މީހާ، އެއްވެސް ކަހަލަ ލާރިއެއް ފައިސާއެއް މުދަލެއް އެކައްޗެއް ވެސް ނެތް މީހާ، އެއީ ބެންކްރަޕްޓް ބަނގުރޫޓް ވެ ހުލިވެފައިވާ މީހަކީ. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަސްލު މީގެ ރަނގަޅު މަފްހޫމް އަޅުގަނޑުމެން މުފްލިސަކީ ކޮބާކަން، ބެންކްރަޕްޓް، ހަގީގީ ބެންކްރަޕްސީއަކީ ކޮބާކަން ބަޔާން ކޮށްދެއްވަމުން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، المفلس من أمتي من يأتي يوم القيامة بصلاة وصيام وزكاة. މި އުއްމަތުގަވާ މުފްލިސަކީ، ބެންކްރަޕްޓް ވެފައިވާ މީހަކީ އެއީ، ޤިޔާމަތް ދުވަހު ނަމާދާ، ރޯދަޔާ، ޒަކާތާ ގޮސް ބައިވަރު ބޮޑެތި އަޅުކަންތައް ހިފައިގެން އަންނަ މީހާ، ބައިވަރު ހެޔޮކަންތައްތައް ކޮށްފަ އެބަހުރި، އަމުރުތަކަށް ތަބާ ވެފަ އެބަހުރި، ބައިވަރު ޢަމަލުތައް މިހިރީ ބޮޑެތި ފަރުބަދަތައް ވަރުގެ ހެޔޮ ޢަމަލުތައް ހިފައިގެން މި އަންނަނީ. އެހެނެއް ކަމަކު ކިހިނެއް މި ވަނީ؟ އެ ހުރިހާ އެއްޗިހި ހިފައިގެން އައިސްވެސް، ويأتي وقد شتم هذا، އޭނަ އަންނައިރުގަ އޭނަ އެވެނި މީހަކަށް އެއްޗިހި ގޮވާފަ، وقذف هذا، އަނެއް މީހެއްގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އަޅުވާފަ، وأكل مال هذا، އަނެއް މީހެއްގެ މުދާ ނުހައްގުން ކާފަ، وسفك دم هذا، އަދި އަނެއް މީހެއްގެ ލޭ އޮހޮރުވާލާފަ، وضرب هذا، އަދި އަނެއް މީހެއްގެ ގައިގަ ޖަހާފަ. فيقول فيقتص هذا من حسناته وهذا من حسناته. އަދި އޭނަ ބަހައްޓަން އޭނަ ގިސޯސް ހިފޭނެ. އޭނަ އެ ދުވަހުން ގިސޯސް ހިފޭނެ ގަބޫލު ކުރެވޭނެ އިތުރު އެއްވެސް ކަރަންސީއެއް ނޯންނާނެ ހެޔޮކަންކަމާ ނުބައިކަންކަން ފިޔަވާ. އެހެންވެ ގިސޯސް ހިފުމަށްޓަކާ އޭނަގެ ހެޔޮކަންތައްތަކުން ނަގާފަ އަނެއް އެއްކަލަ އޭނަ އެމީހުން ހައްގު އަރާގެން މީހުންނަށް މި ދެވެނީ. އެމީހުންނަށް މި ދެވެނީ. ދެން އޭނަގެ ކަންކަމުން އެކަކަށް ދީފަ، އަނެކަކަށް ދީފަ، އޭނަގެ ހެޔޮކަންތައްތައް އެއްކޮށް، فإن فنيت حسناته قبل أن يقتص ما عليه من الخطايا أخذ من خطاياهم فطرح عليه ثم طرح في النار. އޭނަގެ ހެޔޮކަންތައްތައް ހުސްވެއްޖެއްޔާމުން އަނެއް މީހުންނަށް ދޭންޖެހޭ ހައްގުތައް އަދާވުމުގެ ކުރިއަށް އެ ހުސްވެއްޖެއްޔާމުން އަނެއް މީހުންގެ ނުބައި ކަންތައްތައް ނަގާ އޭނަގެ ބޮލަށް އެޅޭނެ، އޭނަގެ ބޮލަށް އަނެއް މީހުންގެ ނުބައި ކަންތައްތައް ޖެހޭނެ. ثم طرح في النار، އަދި އެއަށްފަހުގަ އޭނަ ނަގާ ނަރަކަޔަށް އެއްލާލެވޭނެ. ހަމަ ނަރަކަޔަށް ވަންނަން މި ޖެހެނީ ބައިވަރު ހެޔޮކަންތައްތަކެއް ކޮށްފަވާ މީހެއް. އަމުރުތަކަށް ތަބާ ވެފަ އެ މިހިރީ އެކަމަކުވެސް ނަހީ ކުރެވިފަވާ ބައެއްކަހަލަ ކަންކަމުން ދުރުހެލި ނުވުމުގެ ސަބަބުން މީހުންގެ ހައްގުތައް އަދި ހާއްސަ ގޮތެއްގަ މީހުންގެ ހައްގުތަކާ ގުޅުންހުރި ކަންކަމުގަ މި ނަހީތަކަށް ދުރުހެލި ނުވުމުގެ ސަބަބުން ހެޔޮކަންތައްތައް ކުރުމާ އެކުވެސް ނަރަކަޔަށް ވަންނަން ޖެހިފަ މި އޮންނަނީ. އެހެންވެގެން ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ވެސް ވިދާޅުވެފަވޭ، ما عبد العابدون بشيء أفضل من ترك ما نهاهم الله عنه. އަޅުކަން ކުރާ އަޅުވެރިން ކުރާ ހުރިހާ އަޅުކަމެއްގެ ތެރެއިން ވެސް އެންމެ ހެޔޮ ޢަމަލަކީ، އެންމެ ހެޔޮ އަޅުކަމަކީ ނުވަތަ އެބައިމީހުންގެ އަޅުވެރިކަން އެންމެ ބޮޑަށް ފާޅުވެގެން އަންނަ ކަމަކީ އެއީ، ترك ما نهاهم الله عنه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ ކަންކަމުން ދުރުހެލިވުމޭ. އެއީ މީހެއްގެ އަޅުވެރިކަން ހަގީގަތުގަ ފެނިގެން ދާނެ ހިސާބަކީ. މީހެއް ކުރާ، މީހަކަށް ތަސްބީހަ ކިޔަން ވަރަށް ގިނައިރު ވަންދެން އެ މުސައްލަ މަތީގަ އިނދެވިދާނެ. އެކަމަކު އެމީހެއްގެ ހަގީގީ އަޅުވެރިކަން ފެންނަ ހިސާބަކީ ނަހީ ކުރައްވާފަ ކަންކަމުން އެމީހާ ދުރުހެލި ވެވޭތޯ. މީހުންގެ ވާހަކަ ދައްކަން އައިމަ ފަހަރެއްގަ އެއްކަލަ މީ ވަރަށް ގިނަ ބައިވަރު ހެޔޮ ޢަމަލުތައްކޮށް ރޯދަ ހިފާ ނަމާދު ކުރާ މީހަކަށް ވަރަށް ބައިވަރު ހެޔޮ ކަންތައްތައް އެ ބާބުގަ ކޮށްފަ ހުރެދާނެ. އެކަމަކު މީހެއްގެ ނުބައި ވާހަކަ ދައްކަން ވީ، މީހެއްގެ ޣީބަ ބުނެ، މީހެއްގެ މަސް ކާން ވީމަ އެހާ ބޮޑަކަށް ސަމާލުކަން ނުދީ ވަރަށް ކުރީގަ އުޅެވޭ ކަމަށް ވަންޏާ، އޭނާ އަދި ކިތަންމެ ބައިވަރު އަޅުކަމެއް ކުރިޔަސް އެ އަޅުވެރިއެއް ނޫން ހަގީގަތުގަ. އަޅުވެރިކަން ބޮޑަށް ފެނިގެން ދާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ ކަންކަމުން ދުރުހެލި ވާ ވުމުން ކަން އެފަދައިން ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ. އެމީހެއްގެ އަޅުވެރިކަން މި އަންނަނީ، އެމީހެއްގެ އަޅުވެރިޔަކު ކުރާ އަޅުކަންތައްތައް ނުވަތަ އޭނާގެ އަޅުވެރިކަން އެންމެ ބޮޑަށް ފާޅުވެގެން މި އަންނަނީ، ނުބައި ކަންކަމުން ނަހީ ކުރެވިފައިވާ ކަންކަމުން އޭނާ ދުރުހެލިވާ ދުރުހެލިވުމުގަކަން މި ބަޔާންވެގެން މި އަންނަނީ. އެހެން އަޅުގަނޑުމެންނަށް މި ޙަދީޘްގަ މިވާ ހެޔޮކަންކަމަށް މި އަމުރު ކުރެވިފައިވާ ކަންކަމުން އަދާކުރުމާ އަދި ނަހީ ކުރެވިފައިވާ ކަންކަމުން ދުރުހެލިވުމުގަ މި ދެ ކަންތަކަކީ ވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އަދި އޭގެ ތެރެއިން ވެސް ހާއްސަ ސަމާލުކަމެއް ދޭންޖެހޭ ކަމެއް އެއީ ނަހީ ކުރެވިފަވާ ކަންކަމުން ދުރުހެލިވުން. އަދި ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެންނަށް އެނގެންދޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކުރިންވެސް ފާހަގަކުރެވިފަ ފަދައިން، މިކޮޅުން ފާހަގަކުރެވި ފަދައިން، އަޅުގަނޑުމެންނަށް ތަކުލީފެއް ނުޖައްސަވާނެކަން ނުކުރެވޭ ވަރުގެ ބޮޑު ކަމެއްގައި. އެހެންވެގެން އެކަލާނގެ ވަޙީ ކުރައްވާފަ ވަނީ، "لا يكلف الله نفسا إلا وسعها." މި ޙަދީޘްގައިވެސް މިއަންނަނީ، "فأتوا منه ما استطعتم." އެ ކަންކަން އަޅުގަނޑުމެންނަށް ކުޅަދާނަވެގެންވާ މިންވަރަކުން ކުރާށޭ. އަޅުގަނޑުމެންނަށް ކުޅަދާނަވެގެންވާ މިންވަރަކުން ކުރާށޭ. ތިބޭފުޅުން އަތުގަވާ ރިވާޔަތުގަ މިވަނީ، "فافعلوا منه ما استطعتم." އެ ކަންކަން ކުޅަދާނަވެގެންވާ މިންވަރަށް ކުރާށޭ. އެ މާނަ ދޭހަކުރާ އާޔަތެއް އެއީ، "لا يكلف الله نفسا إلا وسعها." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ނަފްސަކަށް އެ ނަފްސަކަށް ކުޅަދާނަވެގެންވާ ކަމެއް ނޫނީ ނުޖައްސައޭ. އެހެން އާޔަތެއްގަ، "لا يكلف إلا وسعها." އެހެން އާޔަތެއްގަ، "لا نكلف نفسا إلا وسعها." ހަމަ އެއް މާނައެއްގަ އަންނަ ތިން އާޔަތް މި އަންނަނީ، ގާތްގަނޑަކަށް ކައިރިކުރާ މާނަތަކެއްގަ އަންނަ ތިން އާޔަތް. އެހެން އަޅުގަނޑުމެންނަށް އެނގޭ އަޅުގަނޑުމެންނަށް ކަމެއްގަ ތަކުލީފު ޖެއްސިއްޖެ ކަމުގަ ވާ ނަމަ، އޭގެ މާނަޔަކީ އެ ހަގީގަތުގަ އެކަން ކުރެވޭނެތީއޭ އޮންނަނީ. މީގެން އަޅުގަނޑުމެންނަށް އެނގިގެން ދޭ މި ޒަމާނުގަ ބައެއް މީހުން ބުނެ އުޅޭ އެއްޗެއް އެއީ. މި ޒަމާނަކު މި ދީނުގެ އަޅުކަމެއް މިވެނި ކަމެއް މިހެން ކުރާށޭ ބުނެ. މިހާރަކު ދެން ތިކަން ތިގޮތަކަށް ނުކުރޭ. ތީ މާ ކުރީގައި ތިހެން އުޅެނީ. މި ޒަމާނު ކިހިނެއް ހެއްޔޭ ތިކަން ނުކޮށް އުޅެނީ؟ މި ޒަމާނު ކިހިނެއް ހެއްޔޭ މިވެނި ކަމެއް މިހެން ކޮށްގެން އުޅެނީ؟ މި ޒަމާނު ކިހިނެއް ހެއްޔޭ ތިބުނާ ވައްޓަފާޅިއަށް ދިރިއުޅެނީ؟ މި އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު ބުނެވޭ ބަހެއް މީ. އެކަމަކު އަޅުގަނޑުމެން އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިއޮތީ، "لا يكلف الله نفسا إلا وسعها." ކަލާނގެ ތިބާމީހުންނަށް ތަކުލީފު ނޫފުލޭ ވަރުގެ ތަކުލީފެއް ނުޖައްސަވާ. އެހެން ވެއްޖެއްޔާ މާނައަކީ ޤުރުއާނާ ސުންނަތުގެ ކަމެއްކަށް އަމުރު ކުރެވިފަ އޭގެ މިވެނި ޙާލަތެއްގަ އިސްތިސްނާ ނުވާކަން އެނގިފަ އޮތްކަމަށް ވަންޏާ އޭގެ މާނައަކީ އެކަން ކުރެވޭނެތީއޭ އެ އޮންނަނީ. އިސްތިސްނާ ވާ، އެހެން ނޫނީ އިސްތިސްނާ ވާ ކަންކަން ވަނީ ބަޔާން ކުރެވިފަ. މީހަކަށް މިސާލަކަށް ކޮޅަށް ހުރެގެން ހުރިހާ ޙާލަތެއްގަ ނަމާދު ނުކުރެވޭނެތީވެ، ކޮޅަށް ހުރެގެން ނަމާދު ނުކުރެވޭ މީހާޔަށް އޭނަ ކޮޅަށް ނުހުރެވޭ ކަމަށް ވަންޏާ އިށީނދެގެން ނަމާދު ކުރަން އަންގަވާފަ މި އޮންނަނީ. އިށީނދެގެން ވެސް ނުކުރެވެންޏާ އޮށޯވެގެން ވެސް އޮށޯވެގެން. އެހެން މި އަންގަވާފަ، މިގޮތަށް އަންގަވާފަ މިގޭ އެއީ އެ ނުކުރެވޭ ޙާލެއް އަންނާތީވެ ކަން މި ނުކުރެވޭ ޙާލަތުގަ ދެން އިން ގޮތަށް ކުރަން އެނގިފަ މި އޮންނަނީ. އެކަމަކު ބައެއް ކަންކަމަކީ އެ ކޮންމެ ޙާލަތެއްގަވެސް އިސްތިސްނާ ނުލާ ހުރި ކަންކަން އަދި އިސްތިސްނާއެއް ނުވާނެ ކަމަށް ވެސް އެނގޭ ކަހަލަ ކަންކަން، އެ ކަންކަމުގަ އަޅުގަނޑުމެންނަށް ނުބުނެވޭނެ ދެން ތީ މި ޒަމާނުގަ ކިހިނެއް ހެއްޔޭ މިވެނި ކަމަކުން ދުރުހެލިވެގެން އުޅޭނީ، މިވެނި ކަމެއް މިހެން ކޮށްގެން އުޅޭނީ ކިހިނެއް ހެއްޔޭ؟ މި ޒަމާނަކަށް ނުވާނެ. ނުވާނެ ނަމަ، އެ އިސްތިސްނާ ވާނެ ކަމެއްކަން އޮންނާނީ ޤުރުއާނާ ސުންނަތުގަ އައިސްފަ. ޤުރުއާނާ ސުންނަތުގަ އެކަން އިސްތިސްނާ ނުވަންޏާ އޭގެ މާނައަކީ އެކަން ކުރަން ޖެހޭނެ. މި ޒަމާނުގަވެސް، ކުރީ ޒަމާނުގަވެސް، ކުރިއަށް އަންނަން އޮތް ޒަމާނުގަވެސް، އެ އިސްލާމް ދީނަކީ ހަމައެކަނި މީ 1400 އަހަރު ކުރިއަށް އެކަނި ބާވާލެވުނު ދީނެއް ނޫން. ހަމައެކަނި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޞަޙާބީން އެކަނި ފޮލޯ ކުރަން ބާވާލެވިފައި ދީނެއް ނޫން. އެހެންވީމަ، މިސާލަކަށް މިއުޒިކް އެއްޗެހި ވާހަކަ ދެއްކީމަ ބައެއް މީހުން ބުނާނެ، ދެން މި ޒަމާނު އުޅެވޭ ހެއްޔޭ މިއުޒިކް އަޑު ނާހާ؟ މި ޒަމާނުގަ މިއުޒިކް އަޑު ނާހާ އުޅެވޭނެތީވެ އެކަން އެގޮތަށް އައިސްފަ އޮތީ. އެމީހަކަށް ކުރެވުނު ކަމެއް ކުރަންޖެހޭނެ، ދުރުހެލިވާން މަސައްކަތް ކުރީމަ އުޅެވޭނެ. މި ޒަމާނުގަ އަޅުގަނޑުމެން މި މިކްސްވެ އަދިވެސް އެއްކަލަ މި މަސްހުނިވެގެން އަންހެން ފިރިހެން މަސްހުނިވެގެން ކުރާ ބައެއް ކަހަލަ ކަންކަމުން ދުރުހެލިވާން އެނގޭ މީހުން ބުނާނެ ދެން މި ޒަމާނު އުޅޭ ހެއްޔޭ؟ މީ ރަސޫލު ޒަމާނެއް ނޫނެއް ނުހެއްޔޭ؟ މި ޒަމާނު އުޅެވޭ ހެއްޔޭ ވަކިވެގެން؟ މި ޒަމާނުގަ ވެސް އުޅެވޭ މިންވަރު އޮންނާނެ. އުޅެވޭނެ އެގޮތަށް އަނެކެތި ވާނެތީވެ، އޭރުގެ ޢިލްމުވެރިން ވެސް، މިހާރުގެ ޢިލްމުވެރިން ވެސް، އަދި މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހުގަ މިވީ 14 ގަރުނު ތެރޭގަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއްވެސް ގަރުނެއް، އެއްވެސް ޒަމާނެއް ނާދޭ އެ ޒަމާނެއްގަ މިކްސްވެގެން، އަންހެން ފިރިހެން މިކްސްވެގެން މި އުޅުމަކީ އެއީ ޙަރާމް ކަމެއް ކަމުގަ، އަދި އެކަމަށް ވަނީ އުއްމަތް އިޖުމާޢުވެފަ ކަމުގަ، އެ އިޖުމާޢު ނަޤުލު ނުކުރައްވާ ޢިލްމުވެރިއެއް، އެ އިޖުމާޢު ނަޤުލު ކުރައްވާފަ ހުރި ޢިލްމުވެރިން އަބަދުވެސް ދުނިޔޭގަ ހުރި ޒަމާންތަކެއް އައިސްފަވަނީ. އެއްވެސް ޒަމާނެއް ނާދޭ އެފަދަ ޢިލްމުވެރިއެއް ދުނިޔޭގަ ނެތް ޒަމާނެއް. އެކަމަށް އިޖުމާޢު އޮތްކަން. އިޖުމާޢުގެ މާނައަކީ އެއްވެސް އިޚްތިލާފެއް ނެތޭ އެކަމާ ދޭތެރޭ. އެހެން އަޅުގަނޑުމެންނަށް މިހާރުކޮ ދެން މި ޒަމާނުގަ ދެން އެންމެންވެސް ހުރިހާ ކަމެއް ވެސް ބުނަނީ މިހެނެއް ނުހެއްޔޭ؟ އެހެންވީމަ ދެން އަޅުގަނޑުމެންގެ މި ބާރުގަ ހުންނަ ކަންކަން ވެސް އެހެންވީމަ ދޫކޮށްލާ ހިސާބަށް އަޅުގަނޑުމެން އެބަދޭ. ދެން މިހާރު އަބަދުވެސް މިހެނެއް ނުހޭ މި ކަންކަން އޮންނަނީ އެގޮތަށް ކިޔާފަ. އެހެންނު، އޭގެން އިސްތިސްނާ ވާކަމަށް ވަންޏާމު ޤުރުއާނާ ސުންނަތުގެ އަލީގަ ޢިލްމުވެރިން އޮންނާނެ އޭގެ ލުއިފަސޭހަކަން އަޅުގަނޑުމެންނަށް ލިބޭނެ މިންވަރާ ނުލިބޭނެ މިންވަރު ބަޔާން ކުރައްވާފަ. އެހެން އޭގަ އަޅުގަނޑުމެން ދަންނަންޖެހޭ ވަރަށް މުހިންމު ޤާޢިދާއެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވޭ. އެއީ، الضرورات تقدر بقدرها. ޟަރޫރަތެއްގެ ގޮތުގަ ކުރާ ކަމެއްވެސް އެކަން ކުރެވޭނީ އެކުރަން ޖެހޭ މިންވަރަށް އެކަންޏޭ. އެހެންވެ އޭގެ މިސާލެއް، ކީރިތި ޤުރުއާނުގެ މިސާލު ޖައްސަވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ، فمن اضطر في مخمصة غير متجانف لإثم فإن الله غفور رحيم. ބަނޑުހައި ހޫނު ވެގެން، ބަނޑަށް މަރުވާނެ ކަމުގެ ބިރު ހީވެފަ ހުންނަ މީހާވެސް ފާފަ ކުރުމުގެ ނިޔަތެއް ނެތި އޭނަ ކިރިޔާ ދުނިޔެ ހުންނަ ވަރަށް މުޅަ އެއްޗަކުން ކައިފިއްޔާ އޭނައަކަށް ފާފައެއް ނެތޭ. އެހެންވެ އެ ހާލަތުގަ ކާ މީހާ މި ޖެހެނީ އޭނަ ދުނިޔެ ހުންނަ ވަރަށް ކާން. ބަނޑަށް މަރުވެދާނެ ކަމުގެ ނޯމަލް ހާލަތުގައި މުޅަ އެއްޗެއް ނުކެވޭނެ. މި ކަތިނުލާ މަރުވާ އެއްޗެއް ނުކެވޭނެ. އެކަމަކު ބަނޑަށް މަރުވާ ހިސާބަށް ދިޔައިމަ ކެއުމުގެ ހުއްދަ އޮތީ ދެވިފަ. އެކަމަކު އެ ހާލަތުގައި ވެސް އޭނަ ކާންޖެހެނީ މީރުވެގެން ކާ އުސޫލަކުންނެއް ނޫން ނުވަތަ އޭތި އެހެން ހާލަތެއްގަ ވެސް ކާ އުސޫލަކުން ނޫން ނުވަތަ އޭތި ކާހިތުންނެއް ވެސް ނޫން. އެއީ ހަމައެކަނި އޭނަ އެ ހާލަތުގަ އެހެން ގޮތެއް ނެތިގެން ކާ އެއްޗެއްކަން ދަނެ އެ ހާލަތުގަ ބޭނުންވާ މިންވަރަށް އެކަނި ކާނީ. އެހެން މި ޒަމާނުގަ ވެސް އަޅުގަނޑުމެން މި ދެންނެވި ކަހަލަ ކަންކަމުގަ ވެސް އަޅުގަނޑުމެންގެ އަމިއްލަ ބާރުގަ ހުންނަ ކަންކަން ވެސް ބަދަލު ކުރެވޭ ހިސާބުގަ ހުންނަ ކަންކަން ވެސް މިހާރު މި ޒަމާނަކު ދެން ތިހިނެއް ނޫޅެވޭނެ، މީކީ ރަސޫލު ޒަމާނެއް ނޫނޭ އެހެން އަޅުގަނޑުމެންނަށް ނުބުނެވޭނެކަން އެނގިގެންދޭ. އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންގެ އަމިއްލަ ބާރުގަ ބަދަލު ކުރެވޭ ހިސާބުގަ ހުންނަ ކަންކަން ބަދަލު ކުރުން ވާޖިބުވާނެ ދީނުގަ އޮތް ގޮތަށް. އަޅުގަނޑުމެންނަށް އެކަހަލަ ކަންކަން އަޅުގަނޑުމެންނަށް ބަދަލު ކުރެވޭ ހިސާބުގަ ހުންނަ ކަންކަމާ ބެހޭ ގޮތުން ސުވާލު ވެސް ކުރެވޭނެ އެކަން ބަދަލު ނުކުރާ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންގެ އޭގެ ޒިންމާ ވެސް ނަގަން ޖެހޭނެ ކަންކަން އެ ހުންނަނީ. އެހެން އެއީ އަޅުގަނޑުމެން މި ދަންނަން ޖެހޭ ކަމެއް. فأتوا منه ما استطعتم، އަޅުގަނޑުމެން ކުޅަދާނަކަން ވީ މިންވަރަކުން އެ ކަންކަން އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭނެ. ދެން އެއަށްފަހުގަ މި ޙަދީޘްގަ މި އަންނަނީ، فإنما أهلك الذين من قبلكم كثرة مسائلهم واختلافهم على أنبيائهم. ތިޔަބައިމީހުންގެ ކުރީގެ މީސްތަކުން ހަލާކުވެގެން ދިޔަ ސަބަބަކީ އެއީ، އޭގެ ތެރެއިން އެއްކަމަކަށް މިއަންނަނީ كثرة مسائلهم، އެބައިމީހުން ސުވާލު ގިނަ ކުރުމެވެ. އެހެންވީމަ، ސުވާލަކީ، ސުވާލު ގިނަ ކުރުމަކީ އެއީ ނުބައެއް ހެއްޔޭ؟ ހުރިހާ ހާލަތެއްގަވެސް. ބޭކާރު ސުވާލު ކުރުން. ބޭކާރު ސުވާލު ކުރުމަކީ އެއީ ބޭކާރު ސުވާލު. މި ޙަދީޘްގަ މިއޮތީ كثرة مسائلهم، މި ކޮންމެ ބޭކާރު ސުވާލެކޭ. ދެން އަޅުގަނޑުމެން ކިހިނެއް ބުނާނީ؟ މިތާގަ މާނައަކީ މި ގިނަ ސުވާލު ކުރުމޭ. ދެން އަޅުގަނޑުމެން ކިހިނެއް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ގިނަ ސުވާލު ކުރުމޭ އެހެން ޙަދީޘް ކުރާފަ ބުނާނީ؟ އޭގެ މުރާދަކީ ބޭކާރު ސުވާލު. ކިހިނެއް އެހެން ހަދާނީ އަޅުގަނޑުމެން؟ އެހެން ބުނެވޭނެތަ ޙަދީޘްގަ މިހެން އޮއްވާ؟ ޙަދީޘްގަ ސުވާލު ގިނަ ކުރުމަކީ، މި ޙަދީޘްއަށް އެކަނި އަޅުގަނޑު ބަލާފި އޭގެ މާނައަކީ ސުވާލު ގިނަ ކުރުމަކީ ވަރަށް ބޮޑު ނުބައެކޭ، ކުރީގެ އުއްމަތްތައް ހަލާކުވީ އެހެންވެގެނޭ. އެހެންވެއްޖެ އަޅުގަނޑު ބުނެވޭނެތަ އެއްވެސް ހާލަތެއްގަ ސުވާލު ކުރެވޭނެ؟ ކިހިނެއް ޙަދީޘްގަ އަނެއް މި ގިނަ ސުވާލު ކުރުމަކީ ގޯސްކަމެއް ގޮތުގަ އޮއްވާ އަޅުގަނޑުމެން ބުނާނީ ބައެއް ހާލަތްތަކުގަ ސުވާލު ކުރެވޭނެ؟ فاسألوا أهل الذكر إن كنتم لا تعلمون. އާދެ، މިހާރު މި ޙަދީޘްއަށް އެކަނި ބަލާފިއްޔާ އަޅުގަނޑުމެން މި ބަލާނީ ގިނަ ސުވާލު ކުރުމަކީ ބޭކާރު ސުވާލަސް، ރަނގަޅު ސުވާލަސް، ފައިދާހުރި ސުވާލަސް. މި ޙަދީޘްއަށް އެކަނި ބަލާފިއްޔާ ބަލާނީ އެއީ ނުބައި ކަމެކޭ އެހެންނު. އެކަމަކު އަނެއް ވަރަށް ރަނގަޅު މިކޮޅު ފާހަގަކުރެއްވި ޕޮއިންޓް. ހުރިހާ ބޭފުޅުން ޖަވާބުވެސް ހަމަ އޯވަރޯލްކޮށް ވަރަށް ރަނގަޅު ހަމަ. އެކަމަކު މިތާގަ އަޅުގަނޑުމެން ދަންނަންޖެހޭ ވަރަށް މުހިންމު ދެކަމެއް އެބަ. އެއްކަމަކަށް އަޅުގަނޑުމެންނަށް ދީނުގެ ޙުކުމެއް އެންމެ ޙަދީޘަކަށް ބަލާފަ ނުނެގޭނެކަން. އެއީ ހަމައެކަނި މި ޙަދީޘަށް ބަލާފިއްޔާމުން އަޅުގަނޑަށް ބުނެވިދާނެ ކިހިނެއް ހެއްޔޭ ބުނާނީ އެއްވެސް ހާލަތެއްގަ ސުވާލު ގިނަ ކުރުމަކީ އެއީ ރަނގަޅު ކަމެކޭ. މި ޙަދީޘަށް އެކަނި ބަލާފިއްޔާ ބުނާނީ ހުރިހާ ހާލަތެއްގަ ހަމަ ސުވާލު ކުރުމަކީ ނުބައި ކަމެކޭ. އެކަމަކު އެ ޙަދީޘްގަ މި ޙަދީޘްގަ މިހެން އޮތަސް ހުރިހާ ޙަދީޘަކާ އާޔަތްތަކެއް އެއްކޮށްލީމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މިކޮޅުން ވިދާޅުވިހެން ފައިދާހުރި ކަންކަމުގަ ގިނަ ސުވާލު ކުރެވޭނެކަން. އަދި އެ އާޔަތުގަވެސް ވާހެން فاسألوا أهل الذكر، فاسألوا އޭ އޮތީ ސުވާލު ކުރާށޭ. އަމުރު ކުރެވިފަ އޮތީ ސުވާލު ކުރަން. فاسألوا أهل الذكر إن كنتم لا تعلمون. ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަމުގަ ވާނަމަ، އެނގޭ މީހުންނާ ޢިލްމުގެ އަހުލުވެރިންނާ ސުވާލު ކުރާށޭ. އެހެންވީމަ މި އާޔަތު، މި ޙަދީޘްގަ ސުވާލު ކުރުން ގިނަ ކުރުމަކީ ނުބައި ކަމެއްގެ ގޮތުގަ އައިސްފަ އޮތަސް އަނެއްބައި އާޔަތްތަކާ ޙަދީޘްތަކުން އެބަ އެނގޭ ރަނގަޅު ކަމެއް ކަމުގަ. އަދި އާޔަތްތަކާ ޙަދީޘްތައް އެންމެ ރަނގަޅަށް ފަހުމްވި ބޭކަލުން ކަމުގަވާ ޞަޙާބީ ބޭކަލުންގެ ޢަމަލުތަކުން ވެސް އެނގޭ ސުވާލު ކުރުން ރަނގަޅުވާ ބައިވަރު ޙާލަތްތައް ވެސް އެބަ ހުރިކަން. އެހެންވެ މޭގެން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މީގަ އަދި ތަފްޞީލަށް ދާން އެބަ ޖެހޭކަން، މި ޙަދީޘަށް އެކަނި ބަލާފަކަށް ޙުކުމެއް ނުނެގޭނެކަން، ނިންމައެއް ނުލެވޭނެކަން. އެހެންވީމަ، ބަނީ އިސްރާއީލުން ސުވާލު ގިނަ ކުރީމަ، އެބައިމީހުން ހަލާކުވެގެން ދިޔަހެން، ހަލާކުވެގެން ދާނެ ކޮންމެ ޙާލަތެއްގަ އަދި ސުވާލު ކުރާއިރަކަށް ނުބުނެވޭނެކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. ބައެއް ޙާލަތްތަކަކީ އެއީ ސުވާލު ގިނަ ކުރުން އެއީ ރަނގަޅު ކަމަކަށް ވާ ޙާލަތްތައް. ޚާއްޞަ ގޮތެއްގަ ދީނުގެ ކަންކަން އުނގެނުމަށްޓަކާ ކުރާ ސުވާލުތަކަކީ އެއީ މުހިއްމު ސުވާލުތަކެއް، އެއީ އެކަމަށް ބާރު އެޅިފަވާ ކަމެއް. އެކަން އަޅުގަނޑުމެންނަށް ވަރަށް އަދި ސާފުކޮށް އެނގެންދާނެ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، އެކަލޭގެފާނަށް ސުވާލު ކުރަން، އެކަލޭގެފާނަށް މި އެހާ ޢިލްމުވެރި ބޭކަލަކަށް އެކަލޭގެފާނު ވީ ކިހިނެއްތޯއޭ؟ އެހާ ޢިލްމު، އެހާ ބައިވަރު ޢިލްމުތައް އެކަލޭގެފާނު ޖަމާ ކުރެއްވީ ކިހިނެއްތޯއޭ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ، بلسان سؤول وقلب عقول. ގިނަގިނައިން ސުވާލު ކުރާ ދުލަކާ އަދި ވަރަށް ބޮޑަށް ނަގާގަންނަ ސިކުނޑިއެއް އެކަލޭގެފާނަށް ދެވިފަވާތީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާތީ. އެހެންވީމަ، އެ ގިނަގިނަ ސުވާލު ގިނަ ކުރުމަކީ އެކަލޭގެފާނު އެ ޢިލްމު ޖަމާ ކުރުމުގެ ސަބަބެއްގެ ގޮތުގަ އެކަލޭގެފާނު ފާހަގަކުރާފަ. އެހެންވެގެން އެނގޭ ސުވާލު ގިނަ ކުރެވިދާނެ ކަމަށް މި ޙަދީޘްގަ. އެހެންވީމަ އަސްލު އެއަށް ބަލާފަ އަޅުގަނޑުމެން މި ޙަދީޘްގެ ތަފްޞީލަށް ދަނީ. އެހެން ނޫނަމަކަ އެ އާޔަތްތަކާ ޙަދީޘްތަކާ އަދި ޞަޙާބީ ބޭކަލުންގެ ބަސްފުޅުތައް ނެތްނަމަކަ އަޅުގަނޑުމެންނެއް ނުބުނާނަން. މިތާގަ އަނެއް ސުވާލު ގިނަ ކުރުމަކީ ގޯހެކޭ އޮއްވަކޭ އަޅުގަނޑުމެން ނުބުނާނަން. ނޫނެކޭ ބައެއް ޙާލަތްތަކުގަ ސުވާލު ކުރުމަކީ ރަނގަޅު ކަމެކޭ. އެހެން ނަމަވެސް އެ އާޔަތްތަކާ ޙަދީޘްތަކާ އަދި ޞަޙާބީ ބޭކަލުންގެ ޢަމަލުފުޅުތައް އެކަމަށް ދަލީލު ކުރާ ގޮތަށް ހުރީތީވެ އަޅުގަނޑުމެން މި ޙަދީޘްގެ ބޭރުފުށުގެ މާނަ މި ބޭރުވަނީ. އެހެންވެގެން އަޅުގަނޑުމެންނަށް އެނގޭ ވަރަށް މުހިންމު ކަމެއް އެއްކަމަކަށް އެންމެ ޙަދީޘަކަށް ބިނާކޮށްފަ ކަމެއް ނުނިންމޭނެކަން، މި ޙަދީޘްގައި ހަމައެކަނި މިއަށް ބިނާކޮށްފަ ނުނިންމޭނެކަން، ހުރިހާ ޙަދީޘްތަކާ އާޔަތްތައް ޖަމާކުރަން އެބަ ޖެހޭކަން. އަދި ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން މީގެ ތަފްސީލަށް މި ދަނީ އެހެން ޙަދީޘްތަކުގަ އެ އަނެއް ގޮތަށް އައިސްފަ އޮތީމަ ކަން މީގެ ބޭރުފުށުގެ މާނަ މި ޙަދީޘް މި ބޭރުކުރަނީ. މީގެ ބޭރުފުށުގެ މާނަ ނޫން އެހެން މާނައަކަށް މި ގެންދަނީ އެހެން ޙަދީޘްތަކުގަ އަނެއް ގޮތަށް ވެސް އައިސްފަ އޮތީމަކަން. އެހެންވީމަ، فاسألوا أهل الذكر إن كنتم لا تعلمون. ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަމުގަ ވާނަމަ، ޢިލްމުގެ އަހުލުވެރިންނާ ސުވާލު ކުރާށޭ. އަދި މި އިބްނު ޢައްބާސްގެ ބަސްފުޅު، އެކަލޭގެފާނަށް ޢިލްމު ލިބުނުގެ ސަބަބުތަކުގެ ތެރެއިން ސަބަބެއް ކަމުގަ ގިނަގިނައިން ސުވާލު ކުރާ ދުލެއް އޮތުން. މި ކަންކަމަށް ބަލާލީމަ އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އަދި ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން ވަރަށް ގިނަ ބޭކަލުންގެ ނަމޫނާތަކުން ވެސް އެނގިގެންދޭ، ބޭކަލުންނަކީ ސުވާލު ކުރައްވާ ބޭކަލުންކަން. ދީނުގެ އެއްވެސް ކަމެއްގެ ބޭކަލުންނަށް އޮޅުން އަރާފިކަމުގަ ވާނަމަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބޭކަލުން ސުވާލު ކުރައްވާކަން. އެހެންވީމަ، މި ހުރިހާ ކަންކަމުން ވެސް އެނގިގެންދޭ، އެކަން އޮޅުންފިލުވުމަށްޓަކާ ސުވާލު ކުރުވުމަކީ ވަރަށް ރަނގަޅު ކަމެއްކަން، ކުރުން މުހިއްމު ކަމެއްކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އާޔަތުގަ ވެސް އަމުރު ކުރައްވާފާ ކަމެއްކަން. ދެން ބަނީ އިސްރާއީލުން ސުވާލު ކުރި ގޮތަކީ އެއީ ކޮން ގޮތަކަށްތޯ ބަލާލާއިރުގަ، ބަޤަރާ ސޫރަތުގެ ބަނީ އިސްރާއީލު ބާގާ މީހުން ގެރި ކަތިލުމާ ބެހޭގޮތުން ވެސް ސުވާލު ގިނަކޮށްފަ އޮތީ. އެކަމް އެމީހުން ކުރި ސުވާލާ، ޞަޙާބީ ބޭކަލުން ކުރައްވާފަވާ ސުވާލުތަކާ ތަފާތުވާ ގޮތަކީ، އެމީހުން ސުވާލު ކުރީ ކަމުން ރެކެން ވެގެން، ކަމުން ސަލާމަތް ނުކޮށް ދޫކޮށްލަން ވެގެން، ކޮންމެސް ބަހަނާއެއް ހޯދަން ވެގެން، އެ ބޯދަމާގަނެވޭނެ ގޮތެއް އޮތްތޯ ބަލަން ވެގެން ސުވާލު ގިނަ ކުރީ. އެކަން އިތުރަށް ތަފްސީލްތައް އޮޅުން ފިލުވާ އެކަން ރަނގަޅަށް ފުރިހަމަ ގޮތުގަ ކުރާކަށް ނޫން އެމީހުން ސުވާލު ކުރީކީ. ޞަޙާބީ ބޭކަލުން ސުވާލު ކުރައްވަނީ އެކަން ފުރިހަމަ އަދާކުރުމަށްޓަކާ، ދީނުގެ ކަންކަން ރަނގަޅަށް ދެނެގަތުމަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މީ އަސްލުގަ މީގަ އަންނަ މުހިއްމު ދެ ހާލަތަކީ. ކަމުން ބޯދަމާގަތުމަށްޓަކާ ކުރާ ސުވާލުތަކަކީ އެއީ ނުބައި ސުވާލުތަކެއް. އެފަދަ ސުވާލުތައް ކުރުމުގެ ސަބަބުން މީގެ ކުރީގެ އުއްމަތްތަކުގެ މީހުން ހަލާކުވެގެން ދިޔައީ. އެފަދަ ސުވާލުތައް ކުރުމަށް ޛައްމު ކުރެވިފަ ނުވަތަ ޤުރުއާނާ ސުންނަތުގައި ނުބައި ކަމެއް ގޮތުގަ ސިފަ ކުރެވިފަ އައިސްފަވަނީ. އެހެނެއްކަމަކު ކަން އިތުރަށް ތަފްސީލުކޮށް އޮޅުން ފިލުވުމަށްޓަކާ، އަދި ހޯދާ ބަލާ ފުރިހަމަ އެކަން އަދާކުރުމަށްޓަކާ ކުރާ ސުވާލުތަކަކީ އެއީ ރަނގަޅު ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެނގެންދޭ. އަދި އަޅުގަނޑުމެންނަށް އަމުރު ވެގެން ވަނީ ވެސް އެގޮތަށް ސުވާލު ކުރުމަށް ހޯދާ ބަލާ އޮޅުން ފިލުވުމަށްޓަކާ. އަދި ހަމަ އެއާ އެއްކޮށް ނުވާ ކަންކަމާ ބެހޭގޮތުން ސުވާލު ކުރުމަކީ ވެސް އެއީ ގިނަ ހާލަތްތަކުގަ ޢިލްމުވެރިން ވަރަށް ބޮޑަށް ނުރުއްސަވާ ކަމެއް. އަދި ޢިލްމުވެރިން ކަންޏެއް ނޫން، ޞަޙާބީ ބޭކަލުން ވެސް. އެއްފަހަރެއްގަ މީހަކު އައިސް ޢުމަރު ރަޟިޔަﷲ ޢަންހާ ސުވާލު ކުރައްވާނީ މި ކަމަކާ ބެހޭގޮތުން. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވާނެ ތިކަން ވެއްޖެ ހެއްޔޭ؟ އެކަން ހިނގާފި ހެއްޔޭ؟ އަސްލަށް އެކަން ވީމަހޭ ތިކަމު ތި ހާލަތުގަ ދެން ހަދާނެ ގޮތެއް އޮޅުން ފިލުވަން ތި ސުވާލު ކުރަނީ. ދެން އޭނަ ބުނާ ނޫނެކޭ އަދި ނުވޭ ކަމެއް. އަދި ކަމެއް ނުވޭ އެކަމަށް ދެން އެކަމާ ސުވާލު ކޮށްލަނީ. އެހެންވެ އެހިސާބުން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވާނެ އެކަން ވީމަ އަންނާށޭ، އޭރުން ބަދުރުގެ އަހުލުވެރިން އެއްކޮށްފަ އެއަށް ޖަވާބެއް ދޭނަމޭ. އެމީގެން ދެ ވަރަށް މުހިންމު ޕޮއިންޓެއް ނެގޭނެ. އެއްކަމަކަށް ނުވާ ކަންކަން އެއްކަލަ ހައިޕޮތެޓިކަލް ސިޗުއޭޝަންތައް ގެނެސްގެން އެކަންކަމާ ބެހޭގޮތުން އެގޮތަށް ސުވާލު ކުރަން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ނުރުހުންތެރިވާކަން ވެލައްވާކަން ވެސް އަޅުގަނޑުމެން އެނގެންދާނެ. އަދި ހަމަ އެއާއެއްކޮށް އެ ކުރާ ސުވާލަށް ދޭ ޖަވާބަކީ ވެސް ވަރަށް ހައި ކޮލިޓީ ޖަވާބެއްކަން އެނގިގެންދޭ. އެކަލޭގެފާނުގެ އަމިއްލަ އޮޕީނިއަން ފާޅުކޮށްލަނީކީ ނޫން. އެކަލޭގެފާނު ބަދުރުގެ އަހުލުވެރިން އެއްކޮށްފަ ކަމާ މަޝްވަރާކޮށް އެ ހުރިހާ ކަމެއް ކޮށްފަކަން ޖަވާބެއް ނެރެނީ ވެސް. އެހެން ޓަސްލާފަ ހަމަ ހުރެލާ ކުއްލިއަކަށް ޖަވާބެއް ދެއްވަނީކީ ވެސް ނޫން. އެހެންވެ ސުވާލަކީ ވެސް މުހިންމު ސުވާލަކަށް ވާނެތީވެ، ކަމެއް ހިނގީމަ މުހިންމު ކަމަކަށް ވާތީވެ، އެންމެން އެއްކޮށް މަޝްވަރާކޮށް ނިންމާގެން އޭގަ ވަރުގަދަ ޖަވާބެއް ނެރޭ ކަމަށް ވެސް. އެހެންވެ މި ސުވާލުގެ ކަންކަމަކީ މީ ލައިޓްކޮށް ދުއްވާލެވޭނެ ކަމެއް ނޫންކަން އެނގިގެންދޭ. ހަމަ އެގޮތަށް ބޭކާރު ސުވާލުތަކުގެ އެގްޒާމްޕަލް ޢިލްމުވެރިން ގެންނަވާ އެއްޗެއް އެ މަޝްހޫރު އެއްޗެއް މީ. މިހާރު ކަހަފް ސޫރަތުގައި އިންނަނީ މި ކަހަފް ބާގާގެ މީހުންގެ ތެރޭގަ، އެ ހޮހަޅަ ތެރޭގަ ތިބި މީހުންގެ ތެރޭގަ އަނެއް އެމީހުންގެ ކުއްތާގެ ވާހަކަ. އެހެންވީމަ މީހުން ކުރާ ސުވާލެއް އެ ކޮން ކުލައެއްގެ ކުއްތާއެއް ހެއްޔޭ؟ ދެން އަޅުގަނޑުމެންނަށް އެއީ ކުއްތާގެ ކުލަ މުހިއްމު ނަމަ، ކީރިތި ޤުރުއާނުގައި ތަފްސީލު އާ ނުވަތަ އޭގަ އަނެއް ޙަދީޘްގައި ކުއްތާގެ ކުލަ ބަޔާންވެފަ އޮތީސް އެ މުހިއްމު އެއްޗެއް ނަމަ، އަޅުގަނޑުމެންނަށް އެ މުހިއްމު ނުވާތީވެ، އޭތީގެ ވާހަކަ އައިސްފަ ނުވަނީ ޤުރުއާނާ ސުންނަތުގަ. ދެން އަދި އޭތީގެ ސަބަބުން އެ އިންފޮމޭޝަން ލިބުމުގެ ސަބަބުން އެ މީހާގެ އީމާންތެރިކަމަށް ލިބޭނެ ވަކި އިތުރުކަމެއް ނޯންނާނެ. އަދި އެ ކުއްތާގެ ކުލަ ނޭނގުނަސް މީހާ އިތުރަށް މީހާގެ ނޮލެޖް ދަށްވާނެ ކަމެއް ވެސް ނުވޭ. އެހެންވީމަ އެކަހަލަ ކަންކަން އަޅުގަނޑުމެން ހޯދާ ބަލާ އެ ކޮން ކުލައެއްގެ ކުއްތާއެއްތޯ ހޯދާ ބެލުމަކީ އެއްކަމުން ބޭކާރު ކަމެއް. އެހެންވެ ސުވާލު ކުރާއިރު ސުވާލުން ފައިދާ ކުރާނެ ކަހަލަ ސުވާލުތައް ކުރާނީ އޭގެ ސަބަބުން ޢަމަލު ކުރުމުގަ ފައިދާ ކުރާނެ ނުވަތަ އެ މީހާގެ އީމާންތެރިކަން ފައިދާ ކުރާނެ ކަހަލަ އެއްޗެއް. އެއްފަހަރެއްގަ ވާގޮތެއް ކަމަށް ޢިލްމުވެރިން ބަޔާންކުރައްވާ ސްޓޯރީއެއް މީ. ބައެއްގެ ތެރޭގަ މީހަކު ފިތުނަ އުފައްދަވަން އަސްލުގައި ސުވާލުކޮށްފަ އެތާގަ ޢިލްމުގެ އަނެއް އަހުލުވެރިއެއް ކަމަށް ދަޢުވާ ކުރާ މީހެއް ކައިރިއަށް ގޮއްސަ އަހާނީ ކޮން ކުލައެއްގެ ކުއްތާއެއްހޭ. އޭނައަކަށް ނޭނގެ ކޮން ކުލައެއްގެ ކުއްތާއެއް ކަމެއް. އެކަމަކު ދެން ކޮންމެސް ޖަވާބެއް ދޭންވެގެން ބުނަނީ ހުދު ކުލައިގެ ކުއްތާއެކޭ. އަސްލު އެނގޭކަށް ވެސް ނެތް ކޮން ކުލައެއްގެ ކުއްތާއެއް ކަމެއް. އެހެން މީހެއް ކައިރިއަށް ގޮއްސަ އަހާނީ އެ ކޮން ކުލައެއްގެ ކުއްތާއެއްހޭ. އަނެއް ދެން އޭނަ ބުނަނީ އެއީ ބްރައުން ކުލައިގެ ކުއްތާއެކޭ. ދެން އެހެން މީހެއް ކައިރިއަށް ހަމަ އެ ގޮއްސަ ކޮންމެސް އެހެން ކުލައެއްގެ ކުއްތާއެކޭ. ދެން މި ބުނަނީ އެއްކަލަ ފުރަތަމަ މީހާ ބުންޏޭ އެކަމަކު އެއީ ހުދު ކުލައިގެ ކުއްތާއެކޭ. އޭތި ބުނަނީ މީ އެހެން ކަހަލަ ކުއްތާއެއް ނޫން ހެއްޔޭ. ދެން އަނެއް މީހާ ބުންޏޭ އެއީ ބްރައުން ކުލައިގެ ކުއްތާއެކޭ. މި އެކަމަކު މީނަ ބުނީ މިހެންނޭ. އެހެން ކިޔާފަ އެމީހުންގެ ތެރޭގަ މައްސަލަ ޖައްސާ ފިތުނަ މި އުފައްދަނީ ހަމަ އެއްކަލަ ސުވާލު ގިނަކޮށްގެން. އެހެންވެ އެއީ އެގޮތަށް ބޭކާރުކޮށް ކުރެވޭ ސުވާލުތަކަށް ޖަވާބު ދިނީމަވެސް އޭގެ ސަބަބުން ނުބައި ނިކުންނާނެކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އެގޮތަށް ޖަހުލުގެ މައްޗަށް ބިނާކޮށް ޢިލްމެއް ނެތި އެހެން ބޭކާރުކޮށް ކުރެވޭ ސުވާލުތަކަށް ޖަވާބު ދީފިއްޔާވެސް. ޖަވާބު ދޭއިރުގަވެސް އެހެންވީމަ އެކަހަލަ ސުވާލުތަކަށް ބައެއް ފަހަރަށް ޖެހޭނެ އިގްނޯ ކޮށްލަންވެސް. އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ބަލާލާފިއްޔާ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. ސުވާލު ކުރެވުނީމަ އެކަލޭގެފާނު އެ ކުރާ ސުވާލަށް ނޫން އެހެން ސުވާލަކަށް ޖަވާބު ދީފަ. އަޅުގަނޑުމެން މިއަދު މި ޓެސްޓު ޕޭޕަރެއްގަ ސުވާލެއް ނޫން އެހެން ގޮތަކަށް ޖަވާބު ދީފިއްޔާ ނުބައިވާނެ. އެހެންވީމަ މި ކުރާ ސުވާލަށް ޖަވާބު ދޭން އަޅުގަނޑުމެންނަށް އަނެއް ޓެސްޓުގަ ވެއްޖެޔާމު ޓީޗަރުން ބުނާނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރިއަލް ލައިފްގަ އެ ޓެސްޓުގަ އަންނަ ސުވާލުތަކަކީ އެއީ ދަރިވަރަށް އެނގޭތޯ ބަލަން ކުރާ ސުވާލުތަކެއް. އެކަމަކު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ މީހުން ކުރާ ސުވާލުތަކަކީ ތަފާތު ސުވާލުތަކެއް. އެކަލޭގެފާނު ކައިރީގަ މި ސުވާލު ކުރެވެނީ ކޮންއިރަކުންހޭ ޤިޔާމަތް ވާނީ؟ متى الساعة؟ އެކަލޭގެފާނު ވިދާޅުވިދާނެ މި ކަމަށް ޖަވާބެއް އެއަށް. އެކަމަކު އެކަލޭގެފާނު އެ ސުވާލަށް ޖަވާބު ދެއްވުމުގެ ބަދަލުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، ماذا أعددت لها؟ ސުވާލަށް ދެނީ ސުވާލަކުން ޖަވާބުވެސް. ކޮންކަމެއްހޭ އެ ދުވަހަށްޓަކާ ތައްޔާރު ކުރީ؟ އެހެން ކޮން އިރަކުހޭ ނާހާށޭ، އެ އިރު އެ އަންނާނެކަން ޔަގީން. އެހެން ވެއްޖެޔާމު ދެން ކުރަންވީ ސުވާލަކީ އަސްލު ކޮންކަމެއްހޭ އެ ދުވަހަށްޓަކާ ތައްޔާރު ކުރީ؟ އެހެންވީމަ ސުވާލަށް ޖަވާބު ދެއްވީ ސުވާލަކުން. އެހެންވީމަ ސުވާލު ކުރާއިރުގަ އެ އޮންނަން ޖެހޭ ގޮތް ނޫން ގޮތަކަށް ސުވާލު ކޮށްފި އެކަލޭގެފާނު އެ ސުވާލު ކަރެކްޓް ކޮށްފަ ރަނގަޅު ކޮށްފަ ޖަވާބު ދެއްވަނީ. އެއީވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ސުންނަތުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ ކަމެއް އެ. އެ ސުވާލަށް، އަނެއް އެ ސުވާލު އޮތީ ރަނގަޅަށް ނޫންކަމުގަ ވަންޏާ އެ ސުވާލު ރަނގަޅު ކޮށްފަ ޖަވާބު ދިނުން. ނުވަތަ އަސްލު ކުރަން ޖެހޭ ސުވާލަށް ޖަވާބު ދިނުން، ކުރި ސުވާލަށް ޖަވާބު ދިނުން ބަދަލުގަ. އެހެން كثرة مسائله، މީގެ އަޅުގަނޑު އެނގިގެންދާނެ ސުވާލު ގިނަ ކުރުމަކީ މި ހުރިހާ ހާލަތެއްގަ ގޯސް ކަމެއް ނޫންކަން. އަދި އާއްމު ހާލަތުގަ އުނގެނުމަށްޓަކާ ދީނީ ކަމެއް ސާފުކުރުމަށްޓަކާ ސުވާލު ކުރުމަކީ ރަނގަޅު ކަމެއްކަން. މީގަ މިތާގަ ނުބައި ގޮތެއް ކަމަކަށް އައިސް ބުނަނީ ޖެއްސުމަށް ނުވަތަ ބޭކާރު ކަންކަމުގަ ނުވަތަ އެ ބޭކާރު މި ދަންނަވަނީ އެކަމެއް ކޮށްގެން އެ ސުވާލެއްގެ ޖަވާބު ލިބިގެން އެމީހާގެ އީމާންތެރިކަން އިތުރުނުވެ، އެ ސުވާލެއްގެ ޖަވާބު ނޭނގުނަސް އީމާންތެރިކަމަކީ ދަށްނުވާ ކަހަލަ ކަންކަމުގަ ސުވާލު ކުރުން އެއީކަން އަސްލުގަ މައްސަލަޔަކީ. އަދި ކަމުން ބޯދަމާގަތުމަށް ކުރެވޭ ސުވާލުތައް އެއީކަން ބަނީ އިސްރާއީލުގެ ބާގާގެ މީހުން އަދި ކުރީގެ އުއްމަތްތައް އެކަހަލަ ސުވާލުތަކުގެ ސަބަބުން ހަލާކުވެގެން ދިޔަ ކަމަކީ. މި ބަޤަރާ ސޫރަތުގަ އޮތްހެން މި އަނެއް އެންމެ ފުރަތަމަ ކޮންކަހަލަ ގެރިން ހެއްޔޭ؟ ދެން ކޮން ކުލައެއް ގެރިން ހެއްޔޭ؟ އެހެން ގޮސް އެ ހުރިހާ ސުވާލުތަކެއް ކޮށްފަ އެންމެ ފަހުން އެމީހުން، الآن جئت بالحق، މިހާރު ތިއައީ ހައްގާގެން. އެންމެ ފުރަތަމަވެސް މޫސާ ޢަލައިހިއްސަލާމް ވަޑައިގެންނެވީ ހައްގާގެން. އެކަމަކުވެސް އެމީހުން ކަން ނުކޮށް ބޯދަމާގަންނަން ވެގެން ސުވާލުތައް ގިނަ ކުރީ. އެއީ އަސްލު ހަގީގަތުގަ ނުބައިވާ ގޮތަކީ. އެހެން ހުރިހާ ހާލަތެއްގެ ސުވާލަކީ އެއީ ރަނގަޅު އެއްޗެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ ހުރިހާ އާޔަތަކާ ޙަދީޘްތައް ޖަމާކުރެވޭ. ދެން އެއަށްފަހު މިއަންނަނީ، واختلافهم على أنبيائهم. އަދި ބައެއް ރިވާޔަތްތަކުގަ واختلافهم على أنبيائهم. މިތާގަ واختلافهم على أنبيائهم ވެއްޖެޔާ މާނައަކީ، فإنما أهلك الذين من قبلكم، ތިޔަބައިމީހުން ކުރީގެ މީސްތަކުން ހަލާކުވެގެން ދިޔައީ، އެބައިމީހުންގެ ނަބިއްޔުންނާ އިޚްތިލާފްވީމޭ. واختلافهم على أنبيائهم ވެއްޖެޔާ މި كثرة اختلافهم على أنبيائهم. އިބިފިލި ޖެހިފައި އޮތީ އެއީ ކަސްރަތު އެޔަށް، އަނެއް މަސާއިލް އެޔަށް ޢަޠުފްވެފަ އަންނާތީވެ. އެހެންވީމަ އޭގަ މާނަ ކުރެވޭނީ، ކުރިންތާގަ މާނަކުރީ އެބައިމީހުންގެ ނަބީންނާ އިޚްތިލާފްވާތީ. އިބިފިލި ޖަހާފަ އެތާގަ މާނަކުރާނީ އެބައިމީހުންގެ ނަބީންނާ ގިނަގިނައިން އިޚްތިލާފްވެފަވާތީ. އެއީ كثرة اختلافهم على أنبيائهم. މިގޮތަށް އަޅުގަނޑުމެން އެތާގަ މި މާނަކުރާނީ. އެހެންވީމަ ދެގޮތަށް މާނަކުރި ކަމުގަ ވިޔަސް ހަމަ ރަނގަޅު މާނައެއް އެބަ އާދޭ، އެބައިމީހުންގެ ނަބީންނާ އިޚްތިލާފްވެފަވާތީ. ނުވަތަ ގިނަގިނައިން އެބައިމީހުންގެ ނަބީންނާ އިޚްތިލާފްވެފަވާތީއޭ ބުނި ކަމުގަ ވިޔަސް ދެ މާނަޔަކީ ވެސް ހަމަ ރަނގަޅު ދެ މާނަ. އެހެންވެ އެއީ ކުރީގެ އުއްމަތްތަކުގެ މީހުން ހަލާކުވެގެން ގޮސްފަވާ ކަމަކީ. އަޅުގަނޑުމެންނަށް ޤުރުއާނާ ސުންނަތަށް ބަލާލާފަ ފެންނާނެ ވަރަށް ގިނަ ބަނީ އިސްރާއީލުންގެ ވާހަކަޔާ އަދިވެސް ކުރީގެ އުއްމަތްތަކުގެ ބައިވަރު ވާހަކަތައް އައިސްފައި. ދެން އެ އަސްލު ކީއްކުރަންހޭ އެ ވާހަކަތައް އައިސްފައި އޮންނަނީ؟ އެމީހުން މިވެނި ކަމެއް ކުރޭ، އެމީހުންނަށް ބޮނޑި ލިބުނު ވާހަކަޔާ އެހެން ގޮސް. އަސްލު ކީއްވެގެންހޭ؟ އޭގެން ޢިބްރަތް ޙާޞިލު ކުރަން. އާދެ، އޭގެން ޢިބްރަތް ޙާޞިލު ކުރަން އޭގެ އެންމެ މުހިންމު ކަމަކަށް އަޅުގަނޑުމެން ދަންނަން history is repeating itself ގާއިދާއިން އަސްލުގަ ތާރީޚަކީ ތަކުރާރުވާ އެއްޗެއް. އެހެންމަ އެ ތަކުރާރުވާ ތާރީޚުގެ އެންމެ މުހިންމު ތާރީޚުތައް ނަބީ ބޭކަލުންގެ ތާރީޚު. އެ އެއްޗިތައް ކީރިތި ޤުރުއާނުގަ އައިސްފައި އޮންނަނީ އޭގެން ޢިބްރަތް ޙާޞިލުކޮށްފަ އެމީހުންނަށް ލިބުނު ލަނޑު އެ ޒަމާނުގަ ނަބީ ބޭކަލުންނަށް އިޚްތިލާފެއް، ނަބީ ބޭކަލުން އެންގެވި ގޮތާ އެ ބޭކަލުން ގެނެވި ރިސާލަތަށް އިންކާރު ކުރި މީހުންނަށް ލިބުނު ލަނޑު އެމީހުން ބޮއެ ބޮނޑި އަޅުގަނޑުމެން ވެސް ނުބުއިމަށްޓަކާ، އެމީހުންނަށް ލިބުނު ލަނޑު އަޅުގަނޑުމެން ނުލިބުމަށްޓަކާ، އެހެންވެ އެ ވާހަކަތައް އައިސްފަ އެ އޮންނަނީ. އެހެންވީމަ، މިތާގަވެސް اختلافهم على أنبيائهم މި އޮތީ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ކަމެއް. އެއީ، މީގެ ކުރީގެ އުއްމަތްތަކުގެ ވާހަކަ މީން އައި މީގެ މާނައަކީ އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަންގާފަ އޮތް ކަންކަމަށް އިޚްތިލާފް ވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ވެސް ހަލާކުވެގެން ދާނެ. އެއީ އަސްލު އޭގެ މުރާދަކީ. މިތާގަ ކުރީގެ އުއްމަތްތައް ހަލާކުވީ އެކަމުގެ ސަބަބުންނޭ އޮތީމަ އެއީ އަޅުގަނޑުމެން އޭގެ ނަގަން ޖެހޭނެ ޢިބްރަތަކީ، ލިބިގަންނަން ޖެހޭނެ ފިލާވަޅަކީ. ދެންވެސް މި ޙަދީޘް މި އާ ސަބަބާ ބެހޭގޮތުން ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، މި އަސްލުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙައްޖުގެ ވާހަކަ ބަޔާން ކުރުމަށްފަހުގަ، މި أيها الناس قد فرض الله عليكم الحج فحجوا އެގޮތަށް ޙަދީޘް ކުރެއްވީމަ، އެ ޙަދީޘްގަ އައިސްފަވޭ، عن أبي هريرة رضي الله عنه قال، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވޭ، خطبنا رسول الله صلى الله عليه وسلم فقال، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަހަރުމެންނަށް ޚުޠުބާ ދެއްވަމުން ވިދާޅުވިއޭ، يا أيها الناس، އޭ މީސްތަކުންނޭ، قد فرض الله عليكم الحج فحجوا، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ތިޔަބައިމީހުންނަށް ޙައްޖު ފަރުޟު ކުރައްވާފައޭ، އެހެން ކަމުން ޙައްޖުވާށޭ. فقال رجل، އެހިނދު މީހަކު ބުންޏޭ، أكل عام يا رسول الله، ކޮންމެ އަހަރަކު ވެސް ހެއްޔޭ ﷲގެ ރަސޫލާއޭ؟ އަދި ބައެއް ރިވާޔަތުގަ އާދޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ސުވާލަށް މާބޮޑު ސަމާލުކަމެއް ނުދެއްވި އަނެއްކާވެސް، أكل عام يا رسول الله، أكل عام يا رسول الله، ހަމަ ކޮންމެ އަހަރަކު ވެސް ހެއްޔޭ، ހަމަ ކޮންމެ އަހަރަކު ވެސް ހެއްޔޭ؟ އެންމެފަހުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، فقال صلى الله عليه وسلم لو قلت نعم لوجبت. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ތިމަންކަލޭގެފާނު އާއެކޭ ވިދާޅުވި ނަމަ، لوجبت، ތިޔަބައިމީހުންގެ މައްޗަށް އެކަން ވާޖިބުވީހޭ. ولما استطعتم، އަދި އޭރުން ތިޔަބައިމީހުންނަކަށް އެކަމެއް ކުރާކަށް ކުޅަދާނައެއް ނުވީ ހެއްޔޭ؟ ثم قال، އެއަށްފަހު އެކަލޭގެފާނު ވިދާޅުވިއޭ، ذروني ما تركت، ދޫކޮށްލާށޭ، ތިމަންކަލޭގެފާނު އޭގެ ތަފްޞީލަށް ނުގޮސް ހުރި ކަންކަން ދޫކޮށްލާށޭ އެގޮތަށް. فإنما هلك من كان قبلكم بسؤالهم واختلافهم على أنبيائهم. މީގެ ކުރީގެ މީސްތަކުން ހަލާކުވެގެން ދިޔައީ، އެބައިމީހުން މި ސުވާލުކޮށް އަދި ނަބީ ބޭކަލުންނާ އިޚްތިލާފުވުމުގެ ސަބަބުންނޭ. فإذا أمرتكم بشيء، އަދި ތިމަންކަލޭގެފާނު ކަމަކަށް އަމުރު ކުރައްވައިފިއްޔާ، فأتوا منه ما استطعتم، ތިޔަބައިމީހުންނަށް ކުޅަދާނަވީ މިންވަރަކުން އެކަމެއް ކުރާށޭ. وإذا نهيتكم، އަދި ތިމަންކަލޭގެފާނު ނަހީ ކުރައްވައިފިއްޔާ، عن شيء فدعوه، އެކަމެއް ދޫކޮށްލާށޭ. މި ޙަދީޘް އައުމުގެ ސަބަބުގެ ތެރެއިން މި އެބައި އެހެން ރިވާޔަތްތަކުގަ އައިސްފަވާ މި ޙަދީޘެއް މީގެ ތަފްޞީލާ އެއްކޮށް. އެހެންވީމަ، މި ޙާލަތުގަ މީގެ ޢިލްމުވެރިން ނަންގަވާ ގާއިދާއެއް އަމުރެއް އައިއްސިއްޔާ އެއީ އެއްފަހަރުކަން ކުރަންޖެހެނީ، އެ އެވަރަށް ގިނައިން ކުރަންޖެހޭނެ ކަމުގެ ދަލީލެއް ނެތްހާ ހިނދަކު. މިތާސް، إن الله قد فرض عليكم الحج فحجوا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ތިޔަބައިމީހުންގެ މައްޗަށް ޙައްޖު ފަރުޟު ކުރައްވާފަ، އެހެން ޙައްޖުވާށޭ އަމުރު ކުރެއްވީމަ، އެއްފަހަރު ކުރީމަ އެކަން ފުދިގެން ދާނެ ކަމެއްކަން، އެވަރަށް ގިނައިން ކުރަން ޖެހޭނެކަން އެނގޭނެ ދަލީލެއް ނެތްހާ ހިނދަކު އެންމެ ފަހަރަކު ކުރީމަ އެ އަމުރަށް ތަބާވި ކަމަށް ބެލެވޭނެކަން. އެވެސް އަންނަ އެއްޗެއް. އެހެންވީމަ ގިނައިން ކުރާ ކަންކަން އެކަން އަޅުގަނޑުމެން ގިނައިން ކުރަނީ، އެ ގިނައިން ކުރަން އަމުރު ވެވިފަވާތީ. ނަމާދު އަބަދު އަބަދު ކުރަނީ، ނަމާދު އަބަދު އަބަދު ކުރަން އަމުރު ކުރެވިފަވާތީ. ރެއަކާ ދުވާލު ފަސް ފަހަރު ކުރަން އަމުރު ކުރެވިފަވާތީ. އަދި އެހެން އަޅުކަންތައް ވެސް، ޒަކާތް ކޮންމެ އަހަރަކު ދެނީ އެއީ ކޮންމެ އަހަރަކު ދޭން އަމުރު ކުރެވިފަވާތީ. ރޯދަ ކޮންމެ އަހަރަކު މި އެއްމަސް ދުވަސް ހިފަނީ އެއީ އެގޮތަށް އެކަން ކުރެވިފަވާތީ. އެކަމަކު ހަމައެކަނި ކަމެއް ކުރާށޭ އެންގެވިއްޖެ އޭގެ މާނައަކީ އެއްފަހަރު ކުރީމަ އެކަން ފުދޭނެ. އެވެސް ޢިލްމުވެރިން މީގެން ނަންގަވާ ގާއިދާއެއް. މިހާ ހިސާބު މިރޭގެ ޙަދީޘްގަ މި އަޅުގަނޑުމެން ދައްކަން ހުރި ވާހަކަތައް މިހާ ހިސާބު ނިމުނީ. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين. ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް އޮތްކަމުގަ ވާނަމަ، ހަމަ ސުވާލުތައް ކުރިއަށް ގެންދަވަންވީ. އަދި ހަމަ އެއާއެކު ދަންނަވާލަން ބޭނުންވޭ، މީގެ ކުރިން ކޮށްފަ ހުރި ބައެއް ސުވާލުތަކަށް ޖަވާބު ވަގުތު ނެތުމުގެ ސަބަބުން ޖަވާބު ނުދެވުނު ސުވާލުތައް އެއީ އެއްވެސް ހާލެއްގަ ބޭކާރު ސުވާލުތަކަށް ވާތީވެ، ޖަވާބު ނުދީ ދޫކޮށްލާފަކަށް ނޫން. ހަމަ ވަގުތު ނެތިގެން ޖަވާބު ނުދެވިފަ. ހަމަ އެގޮތަށް މި ސްކިޕް ވެފަ ހުރި ސުވާލެއް އޮވެއްޖެ ކަމުގަ ވަންޏާ ހަމަ ދެވަނަ ފަހަރު ސުވާލެއް ކުރައްވަންވީ. މި ޙަދީޘް ކުލާހުގަ ވަރަށް ގިނަ ސުވާލުތައް ވަގުތު ނެތުމުގެ ސަބަބުން ޖަވާބު ނުދެވިވެސް ހުންނާނެ ހަމަ. އެއީ ބޭކާރު ވެގެނެއް ނޫން.